자, 여러분 안녕하세요. 여러분 여러분 주말 다 잘 보내셨습니까? 여러분 다 주말 잘 보내셨습니까? 여러분 제가 토요일날도 영상을 안 만들고 일요일날도 영상을 안 만들어 가지고 굉장히 오랜만에 여러분들하고 얘기하는 기분이에요. 자, 일단은 선물시장은 괜찮죠. 선물시장은 괜찮은데 일단 장이 시작하고 한 30분 정도는 봐야 됩니다. 여러분 우리 맨날 얘기하는 거죠. 그래서 일단은 금리를 먼저 확인을 해보고, 금리 확인할 때는 여러분 여기 마켓와치 오셔가지고 여기 위에 보면은 rate 있죠? rate 누르시면은 여기 제일 위에 US 10-year 요거 누르시면 나옵니다. 자, 일단은 지금 1.4 대네요. 일단 뭐 1.4대에서만 이렇게 행보를 해도 괜찮기 때문에 급하게만 안 오르면 돼요. 네, 급하게만 안 오르면 돼. 테슬라 방금 675 뭐야? 왜? 테슬라가 왜? 응? 이거는 그 금요일날 종가 가격이고 요게 지금 애프터마켓 프리마켓이잖아요. 지금 1.85% 오르고 있네요. 일단은 여러분 오픈도 오늘 아침에 크레딧 스위스에서 37불로 일단 그 프라이스 타겟을 올렸습니다. 오픈도 일단 오픈도 시작 좋죠. 일단 크레딧 스위스도 월가에서 월가 기관들 중에 상위 10위권 안에 크레딧 스위스는 한 5위 안에 드는 기관이죠. 예. 그렇기 때문에 요런 애들이 이렇게 프라이스 타겟을 올리면은 주가가 힘을 받습니다, 여러분. 방금 테슬라 순간적으로 675 갔다가 돌아왔다고요? 그거는 오류일 거야, 아마. 오류. 그거는 오류입니다. 그거는 오류입니다, 여러분. IPO가 많이 내려왔다고요? 스펙주는 제가 지금 한 2주 전부터 말하고 있지만 스펙주는 이제 조금 이제 빠질 거예요. 워낙에 거품이 많기 때문에 스펙주는 그렇기 때문에 스펙주는 조금 조심하셔야 됩니다, 여러분. 자, 일단은 여러분 제가 어저께 영상을 올리려고 그랬는데 어저께 올리려고 그랬던 영상을 제가 어저께 영상을 못 올렸어요. 예, 못 올린 게 아니라 깜빡하고 안 올렸어. 깜빡하고 안 올렸는데 일단은 그 아크 인베스먼트에서 3월 달에 그 이제 월간 보고서를 맨날 내잖아요. 월간 보고서를 내는데 3월 달 월간 보고서 낸 게 굉장히 중요하거든요. 그래서 요거를 일단은 한번 보고 시작할게요, 여러분. 여기서 이제 뭐 금리라든지 이제 뭐 지금 이제 3월 달에 주식 시장에서 일어날 일들 이제 그런 거를 이제 어떻게 생각하는지 우리 누나가 그런 거 나오는 거거든요. 일단 그거를 한번 보고 여러분 아직까지 주식 시장 오픈하려면 많이 남았습니다. Some economic indicators. Market indicators, and then we'll go into a lot of worries that the market's having right now. The impact of rising rates, the impact of Treasury Secretary's point of view on the crypto markets, Bitcoin in particular. We'll go into the liquidity of the market, especially ETFs. We'll talk about inflation versus deflation. And finally, a word about the financial system generally and comments from Thomas Peterffy, who is the chairman of Interactive Brokers,
some of his thoughts. We talked to him recently as well, and wanted to share them with you. And then we'll have a final word on innovation, although it will be shorter today because there's so much going on that we want to address. So on monetary policy, pretty easy, still with Fed Chairman Powell's testimony this week in front of Congress. We see that the Fed is nothing but supportive. And we see M2 growth still up in the mid-20s, very rapid rate of growth. So very supportive monetary policy. And the chairman emphasized once again that they're focused on two things, full employment, and we are far away from that. And then inflation above 2% and consistently above 2% on a year-over-year basis. We are not there yet. We're in the 1.5 to 2% range. So nothing right now suggests that the Fed is going to tighten, except for maybe the markets themselves. We see other indicators perhaps calling for some changes at the Fed in terms of tightening up monetary policy. We see commodity prices really moving up very rapidly, especially copper, and especially copper relative to gold. So copper is the commodity with the PhD, as many people often say, and gold is more of the safe haven or inflation hedge. So to see copper going up that rapidly against gold suggests there are animal spirits out there. The dollar is going down. Housing prices are moving up at a double-digit rate, which is pretty astonishing. We've seen very strong asset market prices when it comes to stocks generally. We're still up for the year, even after the recent turmoil. Of course, we've seen action in the cryptocurrency space, pretty dramatic action. And yet the Fed is not responding to any of those, not yet at least. There are some indications in the market, because the market actually does lead the Fed, that the Fed will respond sooner than most believe. But we'll get into that when we talk about markets. On fiscal policy, well, thanks to budget reconciliation, we're probably going to get a package. It could come today, may already have come, in the 1.7 to 1.9 trillion dollar range. So 1.7 to 1.9 trillion dollars. That's pretty astonishing. It does not include the $15 minimum wage which was originally in the bill, although that may be added to what looks like a $3 to $4 trillion infrastructure bill brewing. So think about that, almost $2 trillion now, and then another $3 to $4 trillion on the way. Now, anyone who has read about guns and butter in the 60s, that was during the Kennedy and Johnson regimes, knows that we will have to pay for this in some way, shape, or form. We would like to think that that the economy will grow its way out and that innovation will be a big part of the solution. But there are a lot of other investors out there who are very worried about leverage in the system. And we'll get into that as well. You know, we've just seen the $600 billion. This is not even part of this $1.9 trillion package. We've seen $600 billion in stimulus money making its way into the system. We saw that in today's personal income report. So disposable personal income was up 11.5% month to month. That's not year over year, that's month to month. If you annualize it, it's up by much more than 100% annualized.
pretty provocative. Spending was up 2.4% month to month again. Again, that's not annualized. So times 12, you know, almost 30%. And we're seeing the saving rate, because the income growth was so much stronger than the consumption growth, the saving rate went back to 20.5%. At the peak in the crisis, it was up at about 35%, but it had been coming down month by month. We thought it was going to slip into the single digits. It did not. It has gone back to 20%. So again, the consumer has a lot of firepower here. 여러분, 이거 그냥 오늘 저녁에 영상에서 올릴까요? 저녁에 그냥 영상으로 올릴까? 지금 그냥 주식시장 볼까요, 여러분? 여러분들 관심이 별로 없는데, 어? 이거 굉장히 중요한데, 여러분. 어? 그러면 일단은 이거 금리 부분만, 우리 누나가 금리 부분만 어떻게 생각하는지 한번 봅시다. 이게 이제 금리 부분에 대해서도 지금 오르고 있는 거에 대해서 말을 했는데, 이게 그 부분이 제가 볼 때는 가장 중요한 것 같고, 제가 또 생각을 못했던 부분이 있어가지고, 요 금리 부분만 우리가 짚고 넘어갑시다, 여러분. 금리 부분 요것만, 요거는 길지 않으니까 요것만 봅시다. 요거 내가 어저께 하루 종일 번역한 거야, 여러분. 여러분들 보여주려고. 아시겠죠? 금리 부분만 봅시다. 이해를 해야 되니까. 지금 왜 국채 금리가 오르고 있고 그거에 대해서 아크 인베스먼트는 앞으로 어떻게 생각하는지 그거 한번 봅시다. The equity markets to some extent. Certainly the higher valuation part of the equity markets was it looks like interest rates continue, long rates continue to go up. We got to 1.6% yesterday, I think, on the 10-year Treasury bond yield. Now, at the beginning of this year, many bond investors thought we'd have trouble getting through 1. Now it looks like we could go to 2 pretty easily. I will say, based on indicators, mostly, if you look at short-term traders, there are measurements of their activity. There have been record shorts placed on the bond market. So they've been playing the momentum here as interest rates go down. I mean, go up, prices go down. So traders have been shorting the bond market at record rates. And I looked back. 자, 여러분 여기서 들었습니까 방금? 자, 일단 채권이 지금 10년물 국채 금리. 10년물 국채 금리가 왜 지금 이렇게 저번 주부터 가파르게 올랐나? 그거에 대해서 제가 여러분들한테 말할 때 여러분들 이거는 일시적인 것 같습니다. 근데 내가 전문가가 아니니까 왜 그런지는 정확히 내가 설명을 못 하겠더라고. 근데 내가 볼 때는 일시적인 게 맞다라고 생각을 했었는데, 지금 이제 우리 누나가 얘기하는 걸 들어보면은 지금 채권 시장에도 공매도가 들어오고 있다 이거야. 채권에 공매도가 들어오고 있다. 자, 일단 10년물 국채 금리라는 거는, 자, 채권 가격이 올라가면은 금리 가격은 내려옵니다. 그리고 채권 가격이 내려오면 금리 가격은 올라간단 말이야. 그러면 기본적으로 채권에 숏을 쳐버리면, 채권에 공매도가 들어오면은 없는 거를 팔면서 들어오니까 가격이 떨어지잖아. 그러니까 급격히 떨어지는 거지. 그러면서 금리는 급격히 올라간 거예요. 예, 여기서 포인트는 bond market at record rates and I looked back as far as 20 years. So we probably are in for 이게 방금도 말했지만 이게 채권의 공매도 그 현황이 공매도 그 레이트가 20년 동안 지금 최고조에 달해 있다 이거야. 그러니까 이 지금 금리가 가파르게 순식간에 이렇게 오르는 거예요. 예. 이 공매도, 우리가 주식도 마찬가지잖아, 여러분. 주식도 마찬가지로 우리 후보TV를 봤을 때, 내가 차트를 보면서 이거는 이해하기가 쉬우니까. 자, 여기까지 후보TV도 쫙 올라갔다가 숏스퀴즈가 나서 올라갔죠. 근데 공매도가 다시 들어오면서 진짜 가파르게 쫙 내려오잖아. 요런 차트는 공매도 때문에 나오는 거예요. 그래서 이 채권 금리도 지금 그런 일이 일어나고 있는 겁니다, 여러분. A little bit of a pause here in the movement of rates going up. For that reason alone, there's too much bearishness out there.
We do know that 1.6% from 0.5% during the crisis, that is a monumental move in the bond market. 자, 여기 보시면은 지금 전염병 이후로 지금 10년물 국채 금리가 이게 0.5%였어요, 여러분. 0.5%였어. 0.5%였는데 이게 이렇게 가파르게 오른 게 포인트는 공매도 때문에 그렇다. The volatility in the bond market is beginning to outpace that in the equity market. And I think one reason for that is bonds have been in a bubble. And the search for yield became extreme. And so bond bubbles seem, or any bubble, when it bursts, seems a little chaotic. And a tripling in the bond yield from the bottom has to feel like nothing bond investors have ever felt. What we're also seeing in the bond market is in the two-year and five-year range, the so-called belly of the curve, we're seeing those interest rates move up as well. Now, they had been held down for the most part because the Fed was saying, we're not going anywhere. We're not going anywhere. But now they're not being held down. And this could be the beginning of the market leading the Fed. Historically, that has been the case. The market has led the Fed. And what this could mean is the economy is so strong that the markets are now saying, okay, we don't need this quantitative easing. And the Fed is going to come to the same conclusion pretty quickly. So let's anticipate that move. So here we are. We think that move is on the way. Now, this also reminds me of the late 2016, early 2017. And at that time, the quantitative easing was on its way out, and the Fed was going to start raising interest rates. They had telegraphed that, and the market was very nervous. And I remember one of the reasons it was very nervous was after President Trump won the election, the odds of a cyclical burst increased because of his promise to cut taxes. And that's exactly what happened. But in the beginning, the equity market responded, was very nervous around this idea that interest rates would be going up. And what happened is when President Trump was elected, value stocks took off, just like they're taking off now, responding to this idea that this economy is developing ahead of steam. So the value stocks have taken off. And in fact, if you look at year to date, I think financial stocks are up 27%, and energy stocks are up 27%. Financial stocks are up about 11%. I think technology stocks, if I'm not mistaken, are up basically 1%. And healthcare, which is another area in which innovation strategies, or to which innovation strategies are exposed, that's actually down. So traditional value stocks are having a nice run here. And how do we feel about that? We feel really good about that. Just like we did in 2016, when we said value is up, and actually the market was up, value up even more, and growth strategies like ours were down. They were actually in negative territory back then. And I remember saying at the time, I think this is great. I think it's great because the bull market is broadening out to other sectors. And that can only be a good thing for us. What would be very negative for innovation-based strategies is if the market continued to narrow
so that only innovation strategies worked. Because that's what happened during the tech and telecom bubble. And we all know how that ended. There was too much capital chasing too few opportunities. 자, 여러분. 자, 여기서 말하는 거는 뭐냐면은 내가 이해를 여러분들의 이해를 돕기 쉽게 다시 한번 더 이거를 더 쉬운 쉽게 말을 하자면 지금 아크 인베스먼트에서 생각하고 있는 거는 지금 이제 아크 인베스먼트에서는 혁신주 위주, 혁신주 이제 성장주, 이노베이션 그쪽으로 이제 투자를 많이 하고 있잖아요. 그래서 아크 인베스먼트에서 지금 이제 좀 손해가 많이 났어요. 근데 이제 2020년에 많이 벌었긴 했지만 근데 이제 닷컴 버블이랑 비교를 하면서 버블이라는 거는 버블이 터질 때는 어떻게 터지냐면 여러분 이 돈이 한쪽의 섹터에 몰립니다. 닷컴 버블 같은 게 그랬죠. 뭐 닷컴이 들어가면은 사람들이 무조건 산 거야. 그러니까 버블을 끼고 그 버블이 어느 순간에 터지죠. 그 터지는 순간은 실적이 안 나올 때 터지는 거예요. 예. 그래서 지금 아크 인베스먼트에서 지금 주식시장이 돌아가는 거를 요런 거를 볼 때는 아크 인베스먼트는 굉장히 긍정적으로 보고 있습니다. 왜? 지금 돈이 지금 로테이션이 계속되고 있어요. 예, 로테이션이 계속되고 있기 때문에 이게 테크주에만 몰려서 계속 일정 시간 많은 시간이 지나게 돼버리면은 버블이 요쪽에만 계속 끼잖아. 테크주에만. 그러면은 얘네들이 실적을 못 내고 하면은 그 버블이 터지고 전체 증시가 무너져버린단 말이야. 하지만 지금은 테크주에 물렸다가 이제 금융주, 에너지주 이런 쪽으로 계속 로테이션이 되고 돈이 계속 돈다 이거예요. 그렇기 때문에 전체 증시는 별로 그렇게 걱정이 되지 않는다. 요렇게 판단하시면 됩니다. Opportunities back then too soon. The costs of the new technologies and the technologies themselves, the costs were too high and the technologies themselves were not ready. But the seeds for innovation, the innovation platforms that are moving into exponential growth trajectories right now, they were all planted back then. So I actually like the fear that we have experienced. I like it, and mostly because I don't think it'll last. But I'm happy that there's a reality check in terms of the speculative moves that have taken place within the innovation space. 자, 지금 하는 말이 딱 맞죠, 여러분. 내가 맨날 하던 말이 이거야. 우리가 이 주식시장이 이렇게 계속 오를 수는 없어요. 계속 오를 수는 없어. 그래서 우리가 지금쯤에는 이제는 우리가 현실을 인지해야 됩니다. 예, 현실성은 리얼리티를 찾아가야 돼. 너무 거품이 끼고 있어. 그래서 지금 이제 거품이 좀 빠지고 있다는 거는 괜찮다. 이렇게 우리 누나가 Thanks. 말하고 있는 거예요. Now what happened after the fourth quarter of 16, after the market had broadened out, was 2017 was a fantastic year for the equity market generally, both cyclical value and growth. I would submit and, you know, consider the source. It's what we do all day long. I believe we're moving into the same kind of environment. Now, let's talk about the worries in the market. Well, I'll talk about crypto first, since Treasury Secretary Janet Yellen, I think twice this week, or maybe it was in the last 2 weeks, has gone out of her way, maybe in an answer to questions, I don't know, but has gone out of her way to telegraph how speculative Bitcoin is and how it's not environmentally friendly or sustainable, and how it is it helps illicit activity or encourages and so forth. I'm not quite sure why she's saying this. All I know is that she doesn't understand the crypto space. 자, 여러분, 여기서, 자, 여러분, 보고 있습니다. 좀 봐. 이거 중요하니까. 내가 이거 오늘 저녁에 영상을 또 따로 올릴 건데, 지금 아직 장 오픈 안 했고 하니까 요거 잠깐 보는 건데, 여러분.
자, 비트코인 얘기도 하잖아요. 비트코인 얘기도 하는데 자넷 옐런, 자넷 옐런은 재무장관이죠. 미국 재무장관. 뭐 비트코인에 관해서 굉장히 부정적으로 말했어요. 뭐 범죄에 쓰이고 뭐 이렇게 뭐 에너지 소비가 많고 환경이 안 좋고 친환경적이지 않고 이제 요런 얘기를 했어. 그래서 이제 우리 누나가 비트코인에 대한 얘기를 시작하는데 그거를 이제 뭐냐면은 자넷 옐런은 멍청해서 암호화폐가 뭔지 이해를 못하고 있는 것 같다. 이제 요렇게 얘기를 시작합니다, 여러분. 요거 보세요. 왜? 요거 하나하나 반박을 합니다. 그 인베스먼트가. And I say this with all due respect. I just don't think it is what she does. She's responding to a movement in price that I understand, which has been very rapid. Think about it. I think up fivefold. Up fivefold since the end of the third quarter. That's pretty extreme. So I can understand her saying that. As far as the environment, I encourage you to look up Yassine Elmandra's white paper on our website, arc-invest.com, and you will find in, I think, the second to the last white paper, that he addressed, no, it was a white paper on mining. He addressed this environmental issue. And if you compare the energy use of Bitcoin in particular, compared to the energy it would take to mine gold, Bitcoin is digital gold, it's a fraction of it. And then if you want to think about it a little bit more broadly, because of course the Bitcoin blockchain and other blockchains are going to enable much more rapid settlement of trades and transactions than the traditional financial institution, say 10 minutes as opposed to a week or a few days. Think about the energy consumption of the traditional financial world, and you'll see in that chart what Bitcoin is using in terms of energy right now, which is mostly renewable, by the way, hydroelectric and other renewables, is again fraction. It hardly measures up at all to that. As far as criminal activity, I mean, I'll just reflect on a conversation that I had at a 자 여기서 자 이렇게 범죄에 이용이 된다 검은 돈에 뭐 이용이 된다 그게 굉장히 큰 이슈였죠 여러분 비트코인의 부정적인 게 자넷 옐런이 근데 우리 누나가 직접 FBI 요원이랑 얘기를 했답니다 FBI 요원이랑 얘기를 했대 conference with an FBI agent very early on in my understanding or learning about Bitcoin. And he said, this is the best thing that ever happened to us. What does the FBI do? It's filled with cryptographers who are able to break codes and figure out illicit activity. They have been able to. One of the reasons is that the Bitcoin blockchain is so transparent by IP address. So pattern recognition, cryptography, an interesting way to think about it. And as far as speculative, sure, it's had a very big move recently, and I would say some of the recent buyers might have been influenced by other people and not a real understanding of what is going on here. But as I did say this week, and I saw it in a report or in a headline, I did say we and go through Yassine's paper, we can see trillions of dollars in use cases for Bitcoin. And I think the most important thing that we as investors need to do is be very supportive of those who are evolving this ecosystem. And so we at ARC are thinking about ways to help the community in terms of Bitcoin developers to secure the network. It is right now the most secure blockchain technology out there.
And so for very high value transaction, think $1 million transaction, it does take 10 minutes, and that seems to be a complaint, and it is a complaint relative to other blockchains that involve smart contracts that are instantaneously settled. But this is the most secure network, and one reason is that 10 minutes. And if the cost is, I don't know, $10, and I'm not quite sure what the cost is, but compared to the cost to transfer $1 million through traditional financial systems, no, there is no comparison. So our confidence in Bitcoin and the Bitcoin blockchain has. 자, 여러분, 이거 풀 영상, 풀 영상을 제가 어저께 하루 종일 번역을 했거든요. 그래서 어저께 올린다는 게 깜빡했어. 그래서 잠깐 보여드렸는데, 요거를 오늘 저녁에, 여러분, 오늘 그 장 마감하고 제가 영상을 또 올릴 거거든요. 그때 영상을 요거를 올리도록 할게요. 그러니까 요거 올리면은, 여러분들 한번 보세요. 여러분 아시겠죠? 이거 굉장히, 저도 이제 아크 인베스먼트에서 월간 그 보고서 쓰는 거를 매달 보거든요. 근데, 뭐 요때까지는 그렇게 뭐 여러분들한테 이렇게 보여드리고 소개시켜 드리고 할 만한 게 전혀 없었어. 근데 요번 달에 한 거는, 아, 요거는 굉장히 좋은 내용이에요. 그렇기 때문에 제가 오늘 저녁에 이제 번역할 때도 이렇게 직역을 하지 않고 이해하기 쉽게 이렇게 잘 했거든요. 그러니까 오늘 저녁에 제가 이걸 올릴 테니까 꼭 보세요. 여러분 아시겠죠? 자, 그리고 일단 지금 오늘의 시작은 지금 크레딧 스위스에서 지금 오픈도 지금 프라이스 타겟을 37불 올렸어요. 일단 오픈도 프라이스 타겟을 이제 37불 올렸고, 일단 오픈도 오는 시작이 좋습니다. 그리고 테슬라도 지금 뭐 3% 가까이 오르고 있고, 지금 스킬즈 같은 경우도 저번주 금요일날 어디서 올렸지? 까먹었다. 어디서 올렸는데 그 프라이스 타겟 또 올렸어요. 다 또 올렸고, 후보TV는 아직까지 좀 조용합니다. 후보TV는 아직까지 조용하고 그렇게 되고 있습니다. 일단 뭐 오늘 테슬라가 프리마켓에서 한 3% 정도로 시작하고 있는데, 금리가 오르고 있네요. 금리가 계속 올라갔다 내려갔다 하고 있는데, 일단은 장중에 1.5만 안 넘으면 돼요. 1.5만 안 넘으면 돼. 지금 제가 어저께 또 이제 월가에서 리포트 같은 거를 좀 많이 찾아봤습니다. 월가에서 리포트 같은 거를 많이 찾아보고, 지금 월가에서 이제 10년물 국채 금리 요거에 대해서 어떻게 생각하는지 그 아이디어를 얻기 위해서 좀 찾아봤는데, 월가에서는 1.75까지 괜찮다, 이제 이렇게 얘기를 하더라고요. 1.75 정도가 넘어가면은, 1.7에서 1.75 정도를 넘어가면은 조금 뭐라 그러죠? 좀 경각심을 가져야 된다. 요렇게 월가에서 리포트가 나온 게 많더라고요. 제가 앞전에 말했을 때 저는 한 1.8까지는 괜찮을 것 같습니다. 내가 굉장히 보수적으로 나는 생각을 해서 그렇다고 했는데, 월가에서는 1.8까지가 아니라 1.7에서 1.75까지 생각하고 있더라고요. 그래서 이게 금리가 가파르게 올라가지고 1.6, 1.7 요 정도 되면은 여러분들도 포트폴리오, 여러분들 포트폴리오 조금 이렇게 이제 분산을 하실 필요가 있습니다. 요런 금융주들, 원자재, 아니면은 컨슈머, 소비재 요런 거, 요런 것들을 만약에 여러분들 한 개도 없다 그러면은 소액이라도 조금 사가지고 조금 해칭을 할 필요가 있어요. 자, 일단은 지금 뉴스를 한번 봅시다. 아침에 테슬라는 걱정하실 필요가 없어, 여러분. 내가 어저께 인스타그램에 올렸는데, 테슬라는 걱정할 필요가 없어. 테슬라는 그대로 놔두고, 여러분. 여러분들 포트폴리오가 아마 여러분들 지금 너무 많이 쏠려 있는 게 많을 거야. 그거를 이제는 성장주랑 러셀 2000이랑 중소형주 말고, 조금 이제는 뭐 이렇게 좀 할 필요가 있다. 지금 요게 여러분, 여기서 Urban Air Mobility, 요거 빼고는 이 지금
UAM 빼고는 지금 이 여기 제가 적어놓은 것들이 올해 안에 다 일어날 일입니다. 올해 안에 일어날 수 있는 일들만 내가 적어놓은 거예요. 여기다가 보시면은 기가 베를린 이제 완성되죠. 올해. 그리고 기가 텍사스 완성되죠. 그리고 기가 인디아 공사 들어갈 겁니다. 올해 말쯤에 아마 공사 들어가겠죠. 올해 중반이나 기가 인디아 공사 들어가고 세미트럭 올해 말에 나오고 뭐 몇 대 안 나오지만 나올 거고 로드스터도 아마 나올 수도 있고요. 그리고 모델 2는 아마 올해 말 뭐 빠르면은 근데 제가 볼 때는 제가 이때까지 테슬라를 지켜봤을 때 여러분 모델 2가 올해 연말에 나올 수도 있습니다. 여러분 내가 좀 빨리 얘기하는 것 같지만 지금 모델 2가 굉장히 시급합니다. 왜냐하면은 1월 달에 차이나 세일즈를 보면은 지금 컴팩트 카드 그런 것들이 다 1등이에요. 그게 1등이고 지금 2등이 테슬라 모델 3이고 3등이 모델 Y거든요. 지금 테슬라는 지금 좀 부정적인 시장의 영향을 빨리 이렇게 좀 덮으려 그러면은 모델 2가 빨리 나와야 돼요. 모델 2가 빨리 나와가지고 지금 중국에서 조금 더 힘을 써야 됩니다. 지금 중국에서 컴팩트 카들이 지금 날아다니고 있어요. 예. 그렇기 때문에 그리고 이제 테슬라 밴도 나올 수 있습니다. 올해 말에. 그 올해 말에 안 나오면 모델 2랑 테슬라 밴은 내년에 나오겠죠. 그리고 이제 사이버트럭 올해 말에 나옵니다. 그리고 에너지 솔라 우리 계속 봐야 되고 그리고 UAM 이거는 Urban Air Mobility 요거는 아마 올해는 좀 그렇지 않을까요? 예, 뭐 한 내년이나 후내년 후내년쯤에는 이제 프로토타입 이런 게 나올 수도 있습니다, 여러분. 테슬라에서 기술 있어요. 요거는 슈퍼소닉이라 그러죠. 그런 얘기는 일론 머스크가 3년, 4년 전부터 인터뷰에서 계속 말하던 거예요. 예, 그렇기 때문에 UAM도 나옵니다. 그리고 이제 풀 셀프 드라이빙 완전 자율주행 레벨 5 요거 나올 거고 그리고 요거 나오면은 바로 구독 서비스 나오죠. 그리고 요게 다 연결이 되는 거야. 로보택시도 나올 겁니다. 그리고 자동차 보험, 배터리 대량 생산 지금 바이든이 지금 말하고 있는 거는 어저께 미디어에 나와가지고 말했습니다. 배터리가 한 내년, 후내년, 앞으로 3년, 2년, 3년 안에 배터리의 공급에서 엄청난 문제가 생기게 전 세계적으로 여러분 지금 배터리를 생산할 수 있는 회사가 없습니다. 한국에 많죠. 한국의 LG 뭐 이제 뭐 여러분들이 더 잘 아시겠죠. 뭐 SK 거기도 배터리 만들죠. 한국에 그리고 중국에 한국이랑 중국밖에 없어 배터리를 만드는 데는. 근데 지금 요 얘기를 하면 좀 긴데 여기 G7까지 얘기를 가야 되는데 지금 G7에 회의를 했지 않습니까? G7이 바이든이 취임을 하고 나서 G7이 처음 열려가지고 2월 19일 날 했었는데 지금 미국이 힘을 못 씁니다, 여러분. 지금 유럽에서도 유럽의 대장은 독일이잖아요. 근데 중국에서 말하는 거는 여러분 다사주의 아니겠습니까? 근데 지금 유럽에서 다사주의를 얘기하고 있어요. 왜 그 말을 할까? 왜? 지금 유럽에서 미국에서 뽑아먹을 게 없어요. 그래서 지금 미국이 힘을 잃어간다 이거야. 근데 미국에서 지금 이제 줄 수 있는 게 뭐냐. 왜냐면 중국에서는 유럽에 줄 수 있는 게 너무 많아. 너무 많아. 근데 거기에 비해서 미국에서는 유럽에 줄 수 있는 게 많이 없다 이거지. 그거를 이제 테슬라가 해야 돼. 그러면은 미국 정부는 테슬라가 밀어줄 수밖에 없어요. 특히 배터리 대량 생산. 요거는 지금 차를 생산하는 회사 중에 배터리를 대량 생산할 수 있는 시스템을 갖추고 대량 생산할 수 있는 능력을 갖춘 회사는 테슬라밖에 없습니다. 그렇기 때문에 테슬라는 여러분 걱정을 하실 필요가 없어요. 아시겠죠? 그리고 모델 S랑 X 리프레시 된 거 나오죠? 이제 플라이드 나오고 그리고 테슬라 오토바이 이제 요거는 기가 인디아가 완공이 될 때쯤 아니면은 기가 인디아 공사가 들어가면은 공사가 이렇게 진척이 되는 상황이 나올 거 아닙니까? 그러면은 뭔가 좀 특이한 게 나오겠죠. 만약에 테슬라가 오토바이를 만든다면. 근데 제가 볼 때는 시간 문제지 만들 것 같습니다. 만들 것 같아요. 그러니까 우리는 테슬라가 횡보할 때는 테슬라를 추가하면서 기다리면 돼, 여러분. 기다리면 돼, 여러분. 아시겠죠? 자, 일단 자 뭐가 지나간 것 같은데. 임현희님 정말 감사합니다. 좋은 내용이네요. 태연래님 아니면 실시간 이런 방송 어디서 듣겠어요. 아 임현희님 감사합니다. 그리고 첵슨님 엄마꼴로 테슬라 한 주 사놨는데 올랐다고 판다고 해서 제가 엊그제 빌보러 아니 엄마 하나 샀는데 조금 올랐다고 판다고요?
이게 문제야. 한국의 이 주식 시장이 이래서 문제입니다. 이게 주식이 오르면 팔 생각을 해. 떨어지면 또팔 생각을 하고. 이게 참 그렇습니다. 채권 공매도 그거는 내가 방금 보여드렸기 때문에 지금 다시 한번 짧게 설명을 해드리면, 지금 이 채권 가격이 가파르게 오르는 이유는 아크 인베스먼트에서는 판단하기를 지금 채권에도 숏이 들어와가지고 요렇게 가파르게 오르고 있는 것 같다. 그리고 요거는 이제 전체적인 인터뷰 그 뉘앙스를 보면은 요거는 일시적이다. 일시적이고, 그리고 어차피 금리 가격이라는 거는 여러분 어차피 올라가야 돼요. 왜냐하면은 경제가 좋아지고 있잖아. 금리가 오른다는 거는 경제가 좋아지고 있다는 거예요. 그래서 금리가 올라가는 게 지금은 너무 가파르게 오르기 때문에 지금 주식시장에 영향을 미치지만, 요거는 조금씩 우상을 해서 조금씩 이렇게 올라간다는 거는 좋은 거다. 그렇기 때문에 요게 가파르게만 안 오르면 돼요. 여러분 아시겠죠? 자, 일단은 프리마켓에서 지금 스퀴즈랑 지금 뭐 많이 오르고 있죠. 일단은 많이 오르고 있는데, 근데 요거는 시장이 오픈을 해야 됩니다. 시장이 오픈을 해야 돼요. 자, 일단은 지금 프리마켓에서 가장 많이 떨어지고 있는 거, 이거 뭐냐? 메디컬. 이런 잡주들, 이런 잡주들은 피스컬은 요즘 많이 올랐기 때문에 떨어지는 거고, 워크홀스는 다시 15불대로 떨어졌네요. 에어비앤비가 이제 어닝이 잘 나와가지고 많이 오르다가 많이 올랐기 때문에 좀 떨어지는 거고, 로지텍도 이러고 있고, 뭐 대체적으로 다 많이 오릅니다. 대체적으로 지금 제 보시면은 제 와치리스트에 지금 떨어진 게몇개 없어요. 예, 떨어진 게몇개 없어. 그리고 요것도 뭐 빅스는 뭐 여기 포함이 돼 있는 건 아니고. 그리고 지금 오르는 것들이 뭐, 야, MP 메테리얼 완전 힘 받아가지고 많이 오르네. MP 메테리얼 엄청 많이 오르고 있고. 아, 노블 라이언님 꼭 캐시우드 인터뷰 영상 올려주세요. 요즘 시작을 한 케이스. 아, 알겠습니다. 예, 오늘 저녁에 장 끝날 때쯤에 오늘 영상 두 개를 올릴게요. 이거 캐시우드 영상이 한 30분 가까이 됩니다. 그렇기 때문에 그거 하나 따로 올리고, 그리고 이제 오늘 그 제가 원래 올리는 거, 오늘 장 상황이라든지 테슬라 뉴스 같은 거, 그거랑 오늘 영상을 저녁에 두개 올릴게요. 많이 떨어진 것들이 지금 복구를 많이 하고 있습니다. CCIV 같은 것도 또 오르고 있고, 니오도 이제 어닝이죠. 니오 오늘 어닝이죠. 그래서 니오도, 팔란티어도 지금, 저는 지금 팔란티어에 대해서 좀 공부를 하고 있거든요, 여러분. 여러분들이 하도 많이 물어보셔가지고 팔란티어에 대해서 공부를 하고 있는데, 자, 공부를 하다 보니까 팔란티어가 뭐 좋은 회사인 거는 이미 알고 있었지만, 제가 한 가지 마음에 안 들던 게 뭐냐면은, 내가 한 가지 정말 마음에 안 들던 게 팔란티어가 이제 정부랑 관련된 그 컨트랙트가 너무 많다. 그게 이제 제가 알기로는 72%로 알고 있었는데, 지금 저번 분기에 좀 떨어져가지고 56%까지 떨어졌더라고요. 이제 정부랑 관련된 이제 컨트랙을 많이 해서 거기서 레비뉴 소스가 72%가 나왔었어요. 제가 예전에 봤을 때는. 근데 지금 해보니까 저번 분기에 해가지고 많이 떨어져가지고 54%인가요? 56%인가? 지금 많이 떨어졌더라고요. 그리고 계속 이제 좀 떨어지고 있더라고. 그래가지고, 그리고 뭐 팔란티어라는 회사는 공부를 하면 할수록 좋은 회사인 것 같습니다. 공부를 하면 좋은 회사인 것 같은데, 단지 내가 안 좋아했던 거는 이게 너무 비밀스럽다. 왜? 정부랑 관련된 컨트랙을 말해서 레비뉴가 거기서 50% 이상이 창출이 되니까, 그거는 또 이렇게 공개를 못하는 부분이 있거든요, 회사에서. 그래서 이제 그 부분이 마음에 안 들었는데, 이제 정부에서, 정부랑 관련된 컨트랙에서 들어오는 레비뉴가 많이 줄어들고 있더라고요. 예, 많이 줄어들고 있고, 그 CEO 인터뷰도 제가 많이 찾아봤는데, 이 CEO가 완전 골 때리던데, 여러분. CEO가. 더 그냥 인터뷰하는데 대놓고, 야, 니네 2025년까지 장기로 투자할 거 아니면 우리 회사에 투자하지마, 너네 필요 없어, 이래버리던데. 굉장히 마음이 듭니다. CEO가 굉장히 마음이 들어. 그래가지고 지금 좀 사볼까 생각 중입니다, 팔란티어를. 근데 웬만하면은 또 프리마켓에서 사지 않지 않습니까? 사지 않는데, 근데 일단 100개만 살게요. 일단 100개만 사가지고, 일단 주가도 지금 많이 떨어졌고, 일단 100개만 사가지고, 일단 100개만 사가지고 보도록 하겠습니다.
요거를 아까 전에 프리마켓에 살라 그러다가 아침에 오늘 요 프리마켓 여기서 살라 그랬거든요. 여기서 살라 그랬는데 그래도 라이브 하면서 내가 왜 어떻게 사는지 그런 거를 여러분들한테 설명을 해드리고 살라고 좀 기다렸어요. 기다리는 동안 이게 이불이나 올라버렸네. 그리고 또 아크 인베스먼트에서 요거를 앞전에 1밀리언 쉐어를 사고 뭐 5밀리언 쉐어를 샀을 때까지만 해도 야 그래도 나는 아크 인베스먼트가 산다고 나는 무작정 사지 않아. 그래서 안 샀죠 나는. 근데 요번 주말에 제가 이틀 동안 영상도 안 올리고 좀 공부를 해봤는데 괜찮더라고 그래가지고 샀습니다. 아 그리고 아침에 프리마켓에서 그 버터플라이 프리마켓에서 버터플라이 추가했습니다. 버터플라이는 워낙에 많이 떨어졌기 때문에 요거 31개 추가해가지고 250개를 맞췄어요. 예, 31개 추가해가지고 일단 250개를 맞춰놨고 그리고 뭐 푸브와랑 오픈도어는 지금 뭐 마이너스 뭐 400불 500불 둘라 이랬는데 지금 프리마켓에서 플러스로 다시 돌아왔네요. 그래서 요런 것들은 지금 이제 장이 시작하고 테슬라도 마찬가지고 장이 시작하고 장 분위기를 볼 겁니다. 제가 영상에서 몇 번 말씀드렸지만 제가 볼 때는 이제는 잠깐만 이 뭐 하나 지나간 것 같은데 이분 아 조원이 피님 태어남 하고 싶은 거 다 해 늘 응원합니다. 아 이 독일에 사시는 분인가? 독일에 사시는 분인가? 독일에 사시는 분인데 이분이 독일 사람입니다, 여러분. 독일 사람인데 한국말을 할 줄 알아요. 이제 와이프 분이 한국 분이시라 하는데 이분은 독일 분인데 일단 그렇게 했습니다, 여러분. 뭐 주성열이 왔어? 주성열이 어디 있어? 빨리 강퇴해야 돼. 주성열이 어디 있어? 나노 디멘션이 또 유상증자를 한다고요? 말도 안 돼. 주가가 떨어졌는데 왜 또 유상증자를 하는 거야? 나노 디멘션? 나노 디멘션 저 다른 계좌에 그 우리 강아지들 계좌 있지 않습니까? 거기 아직까지 갖고 있어요. 야 이거 나노 디멘션이 또 오퍼링을 했어요 여러분? 정말로? 지금 주가가 이렇게 떨어지고 있는데 한다고? 2월 16일 아직까지 SEC 파일링 안 올라왔는데 뭔 소리야 여러분. 아직까지 안 올라왔잖아. 아직까지 안 올라왔는데 2월 16일에 올라온 게 마지막인데 오늘 며칠이야? 오늘 3월 1일이잖아 아니잖아. 주석철이 왔어. 어딨어 주석철 얘는 내 인스타 라이브까지 와가지고 거기까지 쫓아와가지고 내 욕을 한다? 왜 그러는지 모르겠어. 유상증자 했어요? 이게 뉴스가 먼저 떴어? 안 떴는데? 뉴스가? 어디서 여러분들 뉴스 어디서 보는 겁니까? 응? 뉴스가 안 떴는데? 아직? 응? 나노 디멘션이 여러분 장기로 보시면은 괜찮아요. 장기로 보면 괜찮은데 여기 지금 단기간에 너무 많이 올라가지고 단기간에 너무 많이 올라가지고 그런 거예요. 자 일단 뉴스 봅시다. 일단 나는 CNBC 뉴스가 나는 CNBC 뉴스가 더 좋아. 야후 파이낸스보다 CNBC 뉴스로 자 United Air and 25 additional Boeing 777. What I mean? CDC Bitcoin is tripping on ExxonMobil. Warren Buffett says never bet against America. 나 이 말을 굉장히 좋아합니다. 워렌 버핏 항상 말하는 거 있죠. Never bet against America. 이 말을 좋아합니다. 이 말을 좋아해요. It says electric vehicle stock could soar 50% this year. Not just Tesla. 아 시원한 바라님, 태울님, 라방 감사해. 요새 테슬라 반도체랑 배터리 공급 차질 때문에 생산량이 오래된다. 자, 테슬라 여러분 뭐. 반도체랑 배터리 부분 이렇게 여러분들 그 걱정하시는 분들이 많죠. 근데 상식적으로 한번 생각해보세요.
남들이 전기차 생산을 생각지도 못할 때 테슬라는 이미 전기차 생산을 시작했고 지금 한국의 CHR이나 뭐 LG챔 뭐 이런 회사들이랑 계약을 맺어가지고 배터리를 공급을 받았어요. 그때 당시에 일단 계약할 때 일론 머스크랑 테슬라는 이미 이런 상황을 예견을 했을 거예요. 나중에 반도체가 쇼리지가 일어날 수도 있고 배터리 공급에 차질이 일어날 수도 있다. 왜? 당연한 결과거든. 회사들이 전기차를 하나 둘 만들 거를 시작할 거라는 거는 일론 머스크는 그 전에 알고 있었어요. 그래서 제 개인적으로 생각할 때는 저는 걱정을 전혀 하지 않습니다. 테슬라는 이미 물량을 다 확보해놨을 거예요. 그 이미 어그리먼트 계약서를 적을 때 이미 요 상황을 예상하고 이미 그 많은 부분에 그 공급량을 확보를 해놨을 겁니다. 한번 보세요. 내 말이 맞는지 틀린지. 테슬라는 별로 그렇게 뭐 영향이 없을 거예요. 일론 머스크는 한 수, 두 수, 세 수, 네 수, 다섯 수를 먼저 보고 생각을 하고 대비를 하는 사람이기 때문에 이때까지 테슬라가 해온 거를 보세요, 여러분. 제가 볼 때는 배터리 공급에는 100% 문제가 없을 거예요. 반도체는 모르겠습니다. 하지만 배터리 공급은 이미 먼저 선점을 해서 계약을 뭐 지금 뭐 CATL, 뭐 LG챔 이런 회사들이랑 다 해놨기 때문에 먼저 다 해놨을 거예요, 여러분. 그렇기 때문에 너무 걱정 안 하셔도 됩니다, 여러분. 그리고 만약에 테슬라가 반도체 쇼리지가 일어난다 그래도 그거는 모든 전기차에 해당이 되는 거기 때문에 테슬라 하나만 주가가 떨어진다는 그런 게 없기 때문에, 그리고 테슬라는 회사의 펀더멘털이 변하는 게 아니잖아요, 여러분. 어쩔 수 없는 거잖아. 그렇기 때문에 우리 같은 장기 투자자 입장에서는 그런 걸 걱정할 필요가 없어요. 예, 그런 걸 걱정할 필요가 없어. 아시겠죠? 지금 이제 막 전기차 만들기 시작하는 사람들 이제 와가지고 CATL 찾아가고 L 한국이랑 중국 찾아가가지고 야 배터리 공급 계약 좀 하자 이러면은 그 회사들은 지금 공급할 때가 많은데 힘들지. 하지만 테슬라는 이미 몇 년 전부터 배터리 공급을 계속 받았잖아, 그런 회사들한테. 그러기 때문에 아마 1년 2년 전에 이미 이런 상황을 예상을 하고 아마 한 5년 10년은 더 이렇게 확보를 해놨을 거야. 해놨게요. 장이 시작했다고? 장이 시작했네. 자, 봅자. 야, 뱅크 오브 아메리카. 아마존, 테슬라. 테슬라 지금 잘 오르고 있고요, 여러분. 자, 보자. 내 포지션을 한번 보자. 오픈도어는, 제가 방금 말씀드렸죠. 크레딧 스위스에서 자 어디 갔냐, 크레딧 스위스에서 37불로 올렸습니다. 크레딧 스위스에서 요 프라이스 타겟을 37불로 올렸어요. 그래서 오늘 아마 힘을 좀 받을 겁니다. 그리고 오픈도가 3월 4일 날 어닝이기 때문에 그리고 푸보도 3월 2일 날 어닝이에요, 여러분. 3월 2일 어닝이야. 내일입니다, 푸보TV. 요번 주는 우리한테 굉장히 중요한 주예요, 여러분. 근데 내가 다시 한번 말씀드리지만 푸보TV는 실적을 그렇게 중요하게 생각하실 필요는 없어요. 이건 가이던스를 봐야 돼. 푸보TV는 가이던스를 보고 특히나 스포츠 베팅 관련된 게 지금 어떻게 진행이 되고 있는지 그거를 중점적으로 봐야 됩니다. 오픈도어는 실적 위주로 봐야 돼요. 오픈도어는 오늘 많이 올라갈 겁니다. 크레딧 스위스라는 기관이 잡주 기관이 아니거든요. 크레딧 스위스는 월가에서도 상위 1% 안에 드는 기관이에요. 이렇게 등수로 따지면은 내가 볼 때는 5등 안에 드는 그 기관이야. 그렇기 때문에 이런 기관이 37불 올려놨다는 거는 요거는 힘을 받을 수밖에 없어요. 푸보랑 드래프트킹이랑 비교해서 생각하면 어떤가요? 저는 드래프트킹 같은 경우는 스포츠 베팅에 특화가 돼 있죠. 근데 푸보TV는 스포츠 스트리밍 채널을 가장 많이 보유하고 있고 그리고 이제 거기다가 스포츠 베팅을 시작하기 때문에 장기적인 관점에서 봤을 때는 푸보TV가 조금 더 어드밴티지가 있다. 저는 개인적으로 그렇게 생각을 해요. 그리고 드래프트킹 같은 경우는 근데 드래프트킹 같은 경우는 기관들이 엄청나게 사들이고 있어요. 예. 드래프트킹 같은 경우도 회사가 나쁜 회사가 아니죠. 일단은 그 스포츠 베팅이라는 그런 섹터가 앞으로 굉장히 많이 뜰 겁니다. 그렇기 때문에
자, 일단 요거 좀 봅시다. 엔비디아 떨어진다고? 지금은 드래프팅이 확실히 안정적이지. 지금은 안정적이지. 투고 TV는 아직까지 스포츠 베팅을 뭐 시작할지 안 할지도 모르잖아요, 여러분. 그러기 때문에 내일 투고 TV 실적을 가이던스를 우리는 굉장히 잘 봐야 됩니다. 자, 일단은 아마존, 구글, 테슬라, 엔비디아. 야, 엔비디아 이거 왜 떨어지고 있냐? 쇼피파이, 아마존, 줌, 카바나. 자, 여러분 제가 한 가지 더 보여드릴게요. 그 제가 어제 저녁에 하나 본 게 있는데 어떤 분이 물어보셔가지고 테슬라 중고차 가격이 여러분 지금 자 여기 카바나 여러분 다 아시죠? 중고차 파는 데인데 MSC님 20불 후원 감사합니다. 감사합니다. 자 여기 카바나에 와서 보면은 테슬라 지금 중고차 가격이 2019년 스탠다드 레인지 모델 3 34,990불 35,000불이죠 이게 44,000마일 탄 거예요. 그리고 요것도 38,000불, 요 37,000불, 35,000불, 2018년 모델 3가 36,000불이야. 2019년 37,000불. 모델 3 2020년 롱 레인지 47,500불, 3,600마일 탄 거. 테슬라 홈페이지 들어가지고 테슬라 새 차 가격을 보면은 스탠다드 레인지가 32,000불, 롱 레인지가 31,000불이야, 여러분. 이게 지금 중고차 가격이 새차 가격이랑 비슷해. 이거를 왜 안 사야 돼? 우리가 차를 살 때는 리셀 밸류도 생각을 해야 됩니다. 우리가 중고차를 팔 때 얼마나 많은 리턴을 받을 수가 있나 그것도 생각을 해야 돼. 근데 테슬라는 지금 리셀 밸류가 그냥 미쳤어요, 여러분. 지금 스탠다드 레인지 같은 경우 텍스 포함 다 해가지고 뭐 옵션 많이 안 넣고 하면은 요거 뭐 힐 바꾸는데 전부리고 뭐 있잖아 뭐 안에 뭐 시트 이거 뭐 하얀색으로 바꾸면은 또 거기도 추가되고 그런 거 옵션 안 하고 하면은 한 그 뭐 저는 휠만 바꿨거든요. 휠만 바꾸고 나는 4만 불밖에 안 줬어요. 근데 지금 여기서 지금 여러분 이 지금 리셀 밸류가 미쳤어. 리셀 밸류가 미쳤어. 이게 여러분 자동차는 중고차 시장이 굉장히 중요합니다. 중고차 가격도 나는 항상 차를 살 때 내가 이거를 한 2년 3년 타고 내가 팔 때 얼마를 팔 수가 있지 그거를 미리 체크를 하고 사거든요. 많은 사람들이 그렇게 하고 삽니다. 근데 이거는 테슬라를 나는 지금 테슬라 모델 3를 산 지 6개월이 됐는데 테슬라를 사고 나서 나는 차에 돈을 쓴 게 10원도 없어요. 내가 뭐 기름을 넣어? 전기차 전기 충전하는 것도 나는 아파트에서 공짜로 충전하거든요. 맨날 충전 공짜로 하지. 뭐 엔진오일 간 적 없지. 브레이크 패드 뭐 간 거 아무것도 없어. 내가 한번 그 사이드 미러를 내가 후진하다가 한번 깨먹어가지고 사이드 미러 내 돈 주고 바꾼 거 말고는 내가 돈을 쓴 게 10원도 없어요. 10원도 없어. 이게 이거를 왜 안 사야 됩니까? 이거를 왜 안 사야 돼? 이거는 그렇죠 여러분. 그냥 상식적으로 생각해도 자 10년물 국채금리 떨어지고 있습니까? 1.4에서 1.5 사이 요 정도로만 왔다 갔다 해도 괜찮아요. 요 정도로만 해도 괜찮아. 지금 떨어지고 있네. 또 미국에서는 제1고려사항이 이제 중고차가 그거 말고 고려할 게 없어. 맞아. 이게 미국에 사시는 분인가 보네. 나도 항상 그렇습니다. 나는 차량을 살 때도 흰색이랑 검은색밖에 안 사요. 왜? 흰색이랑 검은색이 가장 인기가 많고 이제 찾는 사람이 많기 때문에 중고차 밸류가 좋아요. 예. 그리고 웬만하면 저는 좀 고급차를 좀 선호하는 편이에요. 왜? 내가 돈이 많아서 그런 게 아니라 리셀 밸류가 좋잖아요. 제가 앞전에 테슬라를 타기 전에는 벤츠를 탔었거든요. 그게 살 때는 조금 비싸지만 리셀 밸류가 높기 때문에 결과론적으로 따지면은 만약에 토요타나 요런 거 요런 거 사면 살 때는 싸요. 하지만 토요타가 리셀 밸류가 좋긴 하지만 그래도 다른 고급차에 비하면은 리셀 밸류가 낮기 때문에 뭐 유지비, 가성비 요런 거 따지면은 지금
테슬라를 안 살 필요가 없어. 물론 다른 전기차들도 마찬가지겠죠. 근데 하지만 지금 시장을 점령하고 있는 거는 테슬라이기 때문에 자, 일단 장이 시작하고 한 30분은 지켜봐야 됩니다. 30분은 지켜봐야 돼요. 아, 성견님 또 20불 후원 감사합니다. 성견님 오늘 공짜 주식 주는지 한번 봅시다. 야, 이거 인터넷이 왜 이렇게 느려? 어? 인터넷이 왜 이렇게 느리냐? 지금 나 스타링크 깔아야 돼, 이거. 스타링크 깔아야 돼. 이거 왜 이렇게 느리냐? HNT 진짜. HNT. 야, 이거 뭐. 응? 자, 일단은 전체적으로 좋게 보고 있어. 좋게 가고 있어요. 좋게 가고 있고. 야, 이 뭐야? 이 뭐야 여러분? 야, 이 와중에 엔비디아 AMD 뭐야? 어? 이 와중에 엔비디아 AMD 뭐야? 야, 슬프다. 어? 엔비디아 AMD 뭐냐? 그리고 코카콜라. 아니냐? 코카콜라 아니네. 아, 나 코카콜라인 줄 알았다. 코카콜라 오늘 오르고 있네. 코카콜라 뭐 작년 한해 동안 엄청나게 떨어졌기 때문에 야, 비자 마스터 난리 났구나. 지금 뭐 전체적으로 지금 반등을 하고 있죠. 전체적으로 지금 뭐 전체적으로 반등을 하고 있습니다. 전체적으로 지금 제가 저 2주 전부터 제가 저번 주에 그 금요일에 영상을 만들 때 이렇게 뭐 지표나 이런 거를 봤을 때 아마 3월 1일부터는 괜찮을 겁니다. 제가 말씀드렸죠. 근데 아직까지 더 봐야 돼요. 주식은 예상하는 게 아닙니다. 그린인데 실질적으로 별로 안 올랐어요. 아이, 안 떨어지는 게 어디야. 안 떨어지는 게 어디야. 이 왜 이래? 응? 로그인을 하라고? 로그인 했잖아. 정신 못 차리네. 정신 못 차리네. 자, 일단 보자. 요게 버터플라이가 버터플라이가 요게 지금 일단은 이렇게 그렇게 모멘텀이 있고 인기가 있는 종목이 아니기 때문에 조금 회복 소리가 회복 속도가 느리죠. 이제 요런 장이 왔을 때는 인기가 있고 모멘텀이 있는 종목들이 회복 속도가 빠릅니다. 보시면은 테슬라가 굉장히 빠르게 회복을 하고 있죠. 그만큼 모멘텀이 있기 때문이에요. 뭐 지나갔나? 아니지. 트윌로도 오르고 있고 보잉도 이제는 좀 올라야 되지 않을까. 보잉도 그동안 요즘 모건스탠리에서 250불 올렸구나. 모건스탠리에서 250불 올렸어? 이야, 이거는 모건스탠리에서 250불 올렸으면 지금 220불이다 요거는 230불까지는 가겠는데. 오늘 내일 해가지고 모건스탠리에서 올렸으면 바이두도 오르고 있고 전체적인 섹터가 지금 굉장히 좋습니다. 전체적인 섹터가 월트 디즈니 어떻게 됐어? 월트 디즈니 디즈니 192불이야 디즈니. 와, 돈이 없어. EXPI 비자 마스터 유니티 소프트웨어 110불 요즘 올라라. 유니티 소프트웨어도 지금 저 다른 계좌에 있습니다 여러분. 다른 계좌에 있는 거는 유니티 소프트웨어 안 팔았어요. 유니티 소프트웨어도 오를 거야 여러분. 나노 디멘션도 저 강아지들 계좌에 아직 있습니다. 지금 발란티어는 지금 발란티어는 장기로 보고 가면 돼요. 발란티어는 장기로 보고 가야 돼. CEO가 딱 그러던데, 야, 니들 2025년까지 장기 투자 안 할 거면 지금 들어오지 마, 사지 마, 이래버리던데. 와, 나 그거 봤을 때, 야, 이 사람 봐라? 어? 이 사람 봐라? 이 생각을 했어. CEO가 굉장히 마음에 듭니다. 내가 CEO에는, CEO 인터뷰하는 거 이런 거를 많이 보진 않았는데, 야, 팔란티오 CEO, 그, 뭐야, 굉장히 말하는 게 굉장히 마음에 들어. 좀 안심, 뭐라 그러지? 굉장히 내 스타일이야. 일론 머스크 스타일은 아닌데, 뭐라 그러지? 좀 비슷하다 그래야 되나? 그렇더라고. ARKK가 빠르게 복구한다고요? 테슬라가 오르면은 테슬라가 오르면은 ARK 시리즈는 다 오릅니다. 다 올라요. 야, 로쿠도 400불까지 떨어졌었는데 로쿠도 오르고 있고
아마존은 이리 치고 저리 치고 이 참 아마존 애플은 아무것도 안 했어요, 여러분. 아마존 애플은 그냥 뒤에서 그냥 옆에서 앉아 있는데 앉아 있는데 막 사람들 싸우는데 아마존 애플은 니들끼리 싸우라고 나만 그냥 앉아 있을게. 아무것도 안 했어. 가만히 앉아 있는데 같이 떨어지면 같이 떨어지고 뭐 뭐를 잘못했어 아마존이랑 애플이? 아마존 애플이 뭘 잘못했어? 좀 몰라야 돼. 아마존 애플은 횡보를 그렇게 오래 하고 아무것도 안 했잖아. 뭐 폭등한 것도 아니고 아무것도 안 했는데 쥐들끼리 그냥 휩쓸려가지고 떨어지고 그래가지고 참네. 이제 또 오를 때 또 같이 오르고 있는데 자 금리가 좀 떨어지고 있고 트위터 한번 봅시다. 트위터 일단 오늘 하루는 조금 반등을 시켜서 주식시장을 좀 끌어올릴 필요가 있어요. 그렇기 때문에 아마 좋은 뉴스들이 많이 나올 겁니다 오늘. 피스커가 그동안에 워낙에 안 올랐기 때문에 피스커를 조금 펌핑을 하는 것 같은데 소재원 좀 종목 물어보지 말고 공부하고 사서 오래 가져가세요. 너 옛날에 많이 물어본 것 같은데 재원아. 예전에 너 맨날 막 물어봤던 것 같은데. 빌 게이츠 says airline will need 800. 빌 게이츠 이씨 쇼쟁이. 요거 테슬라에 쇼시나 치는 놈이. 아니 테슬라가 임마 지금 환경에 친환경을 위해서 얼마나 노력을 하는데 맨날 빌 게이츠 얘는 맨날 나와가지고 환경 문제를 얘기하면서 지랄지랄하면서 테슬라 숏을 치고 있어. 미친놈 아니야. 포트폴리오가 몽땅 그린이에요. 이제는 좀 그린 좀 하자 보자 우리. 지금 저번주 2주 동안 지금 2주 동안 다 빨갰잖아. 나도 좀 보자. 지금 다 이제 그린이다. 나도 오늘 그린입니다. 다. 여러분들도 다 그린일 거야. 오늘 좀 차지 포인트. 차지 포인트 이제 받겠다 여러분. 차지 포인트. 차지 포인트 이제 받겠다. 차지 포인트. 차지 포인트 많이 떨어졌던데 차지 포인트도. 이제 바뀌어가지고 CHT인가? CH 뭐로 바뀌었어? CAP 요거 바뀌었네. CHPT로 바뀌었네. 이야 이거 뭐 그동안에 횡보를 했기 때문에 그동안에 횡보를 했기 때문에 좀 오를 줄 알았는데 팍 올랐다가 또 다시 떨어지네. 이게 국룰입니다. 국룰 여러분. 국룰이야. 이게 머지를 하면은 스펙이 머지를 하잖아요. 그러면은 최소한 일주일은 횡보를 하더라고. 다 그래. 전부 다 그래. 이게 뭐 그래서 급하게 살 필요는 없어요. 내 개인적으로는 그렇게 생각합니다. 급하게 살 필요는 없어요. 어차피 좋은 회사면은 지금 뭐 나중에 올라갈 거면 올라갈 거기 때문에. 폭스바겐 뭐 특별한 뉴스가 있는지 봅시다. 롤렉스 차고 벤츠 끌고 다니고 이렇게 kids washing their car. 여러분 요즘에 마이클 버리 좀 조용한가요? 마이클 버리 저 블록 당해가지고 마이클 버리 블록 당했습니다 저. 그래가지고 마이클 버리 그 트윗이 확인이 안 돼요. 트윗이 확인이 안 되는데 마이클 버리 요즘에 좀 조용합니까? 제가 마이클 버리 블록 당했어요. 마이클 버리 이 새끼가 나를 블록을 했어. 뭐 조금 내가 뭐 조금 한마디 했더니 그냥 뭐 바로 블록 해버리던데. 바로 블록 해버리던데. 왜냐하면 또 내 트위터 트위터 내 그 닉네임이 또 테슬라 올인보이 아니겠습니까? 그게 마음에 안 들었던 것 같아. 그냥 뭐 한마디 딱 했는데 바로 뭐 내가 뭐라고 여러분. 내가 뭐라고 한마디 딱 했는데 바로 블록 해버리던데 이 새끼. 미친놈이야 이거. 요즘에 좀 조용합니까 어리버리? 어리버리 요즘에 좀 조용해? 아 어리버리한 놈. 에휴.
참 세상에 별의 별놈들이 다 있어, 그죠? 진짜 쪼잔하다. 내가 뭐라고? 아니 얘가 무슨 뭐 게리 블랙이나 뭐 이런 사람 블록하는 거, 그래 뭐 영향력 있고 막 그렇잖아. 하지만 내가 뭐라고, 야, 나를 블록을 한다는 거야? 여러분 같이 가가지고 한 번씩 욕 좀 해주세요. 그리고 여러분들도 다 블록해, 블록 당해. 나도 당했어. 저런 애들 트윗은 그냥 안 보는 게 나아. 괜히 혼란스럽기만 하지 볼 필요가 없어. 지나보면 아무것도 아니거든. 근데 괜히 저런 애들 트윗하는 거 보면은 마음 뒤숭생숭하고 그렇기 때문에 이 관상을 봐봐. 이 관상을 봐봐. 이 관상이 엄청나게 안 좋아 얘는. 이런 사람들은 가까이 하면 안 됩니다. 이 관상이 이런 애들은 가까이 두면 안 돼. 여러분들 가까이 두면은 여러분들한테 해가 옵니다. 그러니까 가까이 하지 마세요. 뭐 궁금해서 막 보고 싶잖아. 그러니까 가서 욕을 해. 가서 욕을 해가지고 카산드라 치면 됩니다. 카산드라, 카산드라 치고 가가지고 욕을 해. 그러면 얘가 블록합니다. 그러면 보고 싶어도 못 보거든. 나처럼 이 뭐야, 시카와야? 야, 이 뭐야 사진? 야, 이거 진짜 사진이야? 어? 포토샵 아니고? 이거 진짜 사진이야? 야, 멋지네. 진짜 사진인가 저거? Nobody could have a full shoulder conclusion. Jaguar. Bitcoin. Bitcoin 지금 어찌 되고 있어? Bitcoin 좀 오르고 있나요 오늘? 아, 비트코인 또 오르는구나. 지금 3% 4% 올랐어. 태올람 제발 정신 좀 차려. 뭔 소리야 또? 왜? 뭔 일이야 또? 좀 뭐라는 거야 이거? 괴실마 있네? 뭐 말이야? 뭐라 그랬어? 뭐야 이거? 실망? 뭘 또 가서 욕하래 초중생. 농담하는 거잖아 임마, 농담. 어? 내가 농담하는 거잖아. 어? 농담 좀 하고 살자. 뭐 지금 공산당이야 뭐야? 내가 하고 싶은 말 하고 하는 거지. 어? 참, 뭐야 이거 존재. 연예인이야? 네가 연예인이면 다야? 한물 갔잖아 존재. 존재 뭐 옛날에 내 고등학교 때나 춤도 추고 뭐 노래도 하고 그랬지. 지금 이제 한물 가가지고 아무도 지금 관심을 안 주니까 내 여기 와가지고 지금 관심 받으려고 저러고 있어. 후진이나 해 임마. 전진은 무슨 전진이야. 너는 후진이나 해. 그냥 나가기 누르면서 후진해. 그냥 말도 안 되는 소리 하고 있네 지금. 내가 하고 싶은 말 하는 거지. 어? 후진해라 지금. 그냥 저런 사람들은 전진은 하면 안 돼. 후진을 해야지. 야, 이 사람은 사진이 정말 이 일본에 있는 사람인가? 일본에 있는 사람인가? 이 사진 같은 게 굉장히 일론 머스크도 여기를 팔로우 하더라고. 그래서 뭐지 해가지고 나도 팔로우를 해가지고 보는데 여기 사진 올리는 것들이 굉장히 뭐 후진하는 법을 모른다고? 말도 안 되는 소리 하고 있네. 어디서 배운 건 있어가지고 어디서 들은 거는 있어가지고 나는 후진하는 법을 몰라 이런 거. 슬라 테슬라 간다. 3% 간다. 오늘 700불로는 올라가자. 오늘 700불로 올라. 여러분 예전에 기억하십니까? 예전에 테슬라가 S&P500에 들어간다는 뉴스가 떴을 때 많은 분들이 태올라님 테슬라 주가 얼마까지 올라갈까요? 이랬을 때 내가 말한 게 그때 700불에서 한 750불 가까 같아요 했다가 내가 욕을 엄청나게 많이 먹었거든. 근데 지금 현재로는 700불에서 800불 사이, 그때가 주가가 적당해요 여러분. 근데 700불 밑으로 떨어지는 건 아니었어. 그러기 때문에 700불대로 복구해가지고 좀 복구를 했으면 좋겠다. 복구를 했으면 좋겠어. 700불은 올라가자. 700불은 뚫고 올라가자.
다우. 자, 일단은 제가 앞전에 말씀드렸듯이 하원에서는 지금 그 부양책이 통과가 됐죠. 하원에서는 이제 부양책이 통과가 됐고, 이제 요번 주에 이제 세넷이 이제 상원입니다. 세넷 앤 하우스 이러는 게, 세넷은 상원이고 하우스는 하원이에요. 그래서 하우스에서 이제 통과가 됐고, 이제 세넷에서 통과가 되면 되는데, 15불 그 최저임금이 몇 번 말씀드렸지만 그게 이제 비율에 포함이 안 됩니다. 그렇기 때문에 아마 3월 14일 전에 통과될 거예요. 왜냐하면은 3월 14일 날 그 전에 나온 추가 보양책 7억 급여 추가로 주는 게 끝나거든요. 그렇기 때문에 3월 14일 전에 통과를 시킬 거예요. 아, JJ님 A가 뭐지? A가 이게 오스트레일리아인가? 오스트레일리아 달러인가? 오스트레일리아? 아, 30.99 감사합니다. 이 오스트레일리아에 계신 분인가 보다. 아, 지난주 진짜 지옥이었다? 뭐 또 지옥이야? 그냥 건전한 조정이었어요, 여러분. 그냥 건전한 조정이었고, 아직까지 몰라, 여러분. 지금 뭐 하루 반짝 반등했다가 또 내려갈 수도 있지만은, 근데 내가 생각할 때는 끝난 것 같습니다. 내가 생각했을 때는 끝났어. 내가 생각했을 때는. 조재웅, 현 견주로서 추인은 어때요? 글쎄, 나는 별로. 우리 강아지들을 위해서 나는 나노 디멘션을 사놨기 때문에, 골드만 삭스 네임 6EV? Stocks to watch beyond Tesla? 테슬라를 능가할 6개의 전기차 배터리 스톡 그를 골드만삭스에서 나이를 했다고? 뭐 돈 줘야 돼? 이런 거는 꼭 돈 줘야 돼 볼 수 있더라. 안 봐도 돼 임마. 다 알아 얻은 건지. 말도 안 되는 소리 했겠지. 이런 거는 꼭 돈 주고 봐라 그러더라. 돈 주고 안 봐. 이 마이클 버리 뭐야? 엑슨, 워렌 버핏, 세이런. 야, 이거 또 왜 이래 이거? Not just Tesla. Tech analyst says electric vehicle stock could soar 50% this year. 테슬라만이 아니라 많은 전기차들이 50%는 오를 수 있다 요번 연도에. 요렇게 말하는데, 이야 멋있다 우리형. 우리형 멋있다. 나스닥 상장됐을 때, 나스닥 상장됐을 때 우리형 머리가 이때는 좀 없었죠. 지금은 이제 심해가지고 많은데, 이야 딱 이때 나스닥에 상장되는 날 인터뷰를 했죠. 내가 이거 인스타그램에 올렸는데 오래전에 올려가지고 이게 찾으려 그러면은 이게 굉장히 밑으로 내려가야 되는데, 요거는 또 추억이기 때문에 여러분들하고 한번 같이 보도록 하겠습니다. 나스닥에 상장이 되는 날, 우리 형이 굉장히 감동적이야. 굉장히 감동적이기 때문에 같이 한번 봅시다. 굉장히 감동적입니다. 여기 어디쯤에 있는 것 같은데, 여기 어디쯤에 보자. 요거는 공장 프리먼트 공장 지었을 때고, 여기 어디쯤에 있었던 것 같은데. 야, 나는 인스타 활동을 유튜브보다 더 많이 합니다. 그렇기 때문에 이게 한번 지나간 거 찾으려 그러면은 굉장히 많이 내려가야 돼요. 굉장히 많이 넘어가야 돼. 어딨어? 야, 이거 500불 찍었을 때. 야, 이게 언제야? 이게 언제야? 11월 23일. 이
이 인스타를 보면은 제 인스타랑 그 유튜브를 보면은 이 테슬라의 역사가 나옵니다. 역사가 나와. 야, 이거 어디 갔어? 인터뷰. 응? 인터뷰 어디 갔어? 인터뷰 못 찾겠다, 여러분. 여기 있다. 아니다. 요거 공장에 프리몬트 했을 때잖아. 에이, 못 찾겠다, 여러분. 형 반이 가자인데 뭔 반이 가자야. 요거는 이제 그때 많이 가자 이런 거 많이 했을 때 S&P 500에 딱 들어가고 나서 그때 매일매일 가자 가자 이제 같이 즐긴다고 이제 그렇게 한 거죠, 여러분. 같이 즐기고 한다고. 요 그 뭐야 우리 그 구독자분이 구독자분이 요 사진을 보내주셨어요. 제 DM으로. 아침에 오픈도어를 살까 말까 이렇게 고민을 많이 했었는데 집 앞에 딱 나갔는데 오픈 세일이라고 딱 뜬 거야. 딱 적혀 있는 차를 봤다는 거야. 근데 그날 오픈도어가 많이 떨어졌거든요. 그래가지고 그날 오픈도어를 샀다. 보세요. 오늘 오픈도 들어가라는 신의 뜻인가 봐요. 산책하고 오늘 대놓고 오픈 세일이라고 적혀 있네요. 그래가지고 요날 오픈도를 샀대요. 요날 오픈도를 샀대. 오늘 좀 오르고 있죠. 오늘 또 이제 뭐 크레딧 스위스 펌핑 받아가지고 지금 뭐 7% 넘게 올라가고 있죠. 우리 구독자분들이 굉장히 웃깁니다. 굉장히 웃겨. 아, 참, 참, 파란 거, 다 파란 거 보니까 기분이 좋긴 좋다, 여러분. 기분이 좋다. 근데 이게 좀 이어져야지. 오늘만 반짝하는 게 아니라, 그죠? 오늘만 반짝하는 게 아니라, 좀 이어져야지. 지금 장 시작한 지 30분 정도 지났죠? 30분 정도 지났는데, 야, 버터플라이는 지금 떨어진다. 이게 지금 금방 머지를 했잖아. 내가 방금 말했죠, 여러분. 차지 포인트도 이제 금방 했잖아. BFLY도 저번 주인가요? 저저번 주인가요? 그날 그때 지금 머지한 지 얼마 안 됐잖아요. 그래가지고 지금 조금 전체 시장도 갑자기 안 좋아가지고 빌빌대고 있는데. 유니티 오늘 좀 오르지 않나요, 여러분? 유니티 좀 올라야 되는데 나도 유니티 다른 계좌에 갖고 있습니다. 야, 이게 유니티가 이게 제가 한번 말씀드렸지만 회사는 괜찮아요. 근데 모멘텀이 일단 없고 이 거래량이 엄청나게 작아요. 예, 거래량이 작은데 여기 보시면은 이게 올라갈 때도 거래량이 요렇게밖에 안 됐거든요. 근데 지금 이제 매도세가 많이 나오면서 거래량이 쫙 늘었는데 그 매도세 거래량이 엄청나게 많아요. 근데 기본적으로 아버리지 볼륨이 낮아요. 그렇기 때문에 형님 70층에 투자한 후쿠입니다. 70층 뭐를 투자했어? 70층에 중반대 한 번 더 올까요? 글쎄요. 주가는 아무도 모릅니다, 여러분. 아무도 몰라요. 아무도 모르기 때문에 이게 6부터 중반 올지 안 올지 어떻게 알아? 아무도 모르지. 자, 일단은 버터플라이 좀 추가해야겠다. 떨어지니까 추가를 해야지. 자, 일단은 이게 지금 19.15지. 비플라이 버터플라이 지금 19.14. 19에 그냥 50개를 걸어 놓을까? 이게 근데 19가 떨어질까? 떨어질까 하면은 떨어지거든. 그러니까 리밋으로 해가지고 19불에 걸어놔자. 19불에 걸어놔서 사지면 좋고 안 사지면은 더 안 떨어지는 거니까 또 괜찮고 그렇게 하면 되겠다. 일단 사져도 좋고 안 사지면은 주가가 다시 올라가고 있는 거니까 좋고 이렇게 마음 편하게 하면 돼요, 여러분. 마음 편하게 700을 넘겨가지고 조금 안정을 찾을 필요가 있습니다. 지금 우리 테슬라
차트 한번 볼까요? 테슬라 차트 보면은 지금 뭐 90일 선을 지금 찍고 올라가는 거기 때문에 여기가 딱 90일 선이죠. 90일 선을 지금 딱 찍고 올라가는 거고 지금 RSI가 고개를 들었죠, 여러분. RSI가 고개를 들었고 이제 머니플로우 인덱스는 아직까지 고개를 쳐 내리고 있는데 RSI가 제일 빨리 움직입니다. RSI가 제일 빨리 움직이고 그 다음에 머니플로우 인덱스가 움직이고 그 다음에 MACD가 움직여요. 예. 그래서 RSI에서는 지금 조금 올라가는 것을 보이고 있습니다. 이게 계속 이렇게 우상향을 해야 머니플로우 인덱스도 올라갑니다. 그 다음에 이제 MACD도 요 까만 선이 빨간 선을 뚫고 위로 딱 올라가기 시작하면은 그때부터는 조금 날아갈 거예요. 아직까지는 확실하지가 않아요. 아직까지는 지금 볼륨이 여기 보시면은 또 한 가지 보시면은 지금 여기에서 지금 여러분 볼륨 보이시죠? 지금 이런 장대 양봉이 나온 적이 한 번도 없었어요. 근데 여기 부분에서 지금 요 부분에서 엄청난 매수세가 있거든요. 요 부분에서 그렇기 때문에 요거 밑으로는 절대 안 떨어져. 요거 밑으로는 정말 내가 이건 장담할게요, 여러분. 요거 밑으로는 절대 안 떨어져. 요거 밑으로는 절대 안 떨어져. 600분 밑으로는 절대 안 떨어져. 여기는 이런 장대 양봉이 나온 적이 없었기 때문에 요거는 안 떨어집니다. 그리고 요게 이제 많은 부분이 패시브 펀드에서 산 거기 때문에 요거는 안 떨어져. 700을 넘었어. 아직까지 안 넘었는데? 699인데? 응? 699인데 여러분? 700 넘었다. 700 넘었다. 예, 그냥 가만히 놔두니까 계속 그러는데 안 되겠다. 계속 이렇게 하면 안 되지. 계속 그렇게 하면 안 되지. 재밌게 하는 거는 좋은데 계속 이렇게 딴지 걸고 하면 안 되지. 지금 계속 왔다 갔다 하네요, 여러분. 700불 넘었다. 701불. 간다. 조금 힘 받고 한 710불까지 올라가. 710불까지 올라가 가지고 그러면 한 4.5% 정도 되잖아. 그렇게 해 가지고 하면 되지. 전진 보냈습니다, 여러분. 내가 그 강제로 후진시켰어. 강제로 후진시켰습니다. 강제로 후진시켰어요. 자, 일단 뭐 오픈도 8% 오르고 있고 푸보도 7% 오르고 있고 스킬즈, 야 오늘 조금 살맛 난다 진짜. 오늘 좀 살맛 난다. 살맛 난다 진짜. 야 지금 좋네. 야 다우가 지금 장 시작한 지 지금 40분 만에 다우가 2% 가까이 오르고 나스닥도 2% 가까이. 야 이 뭐야, 3대 주주가 지금 다 2% 가까이 이렇게 올랐네요. 뭐 엔비디아는 뭐 악재가 있습니까? 엔비디아 왜 이래? 응? 엔비디아는 왜 이래? 이것도 왜 이래? ALB도 야, JP 모건, 뱅크 오브 아메리카, 버크셔. 야, 금융주들 많이 오르네. 금융주들 많이 오르고 다 전체적으로 많이 오르고 굉장히 좋습니다. 전체적으로 많이 오르는 게 좋사. 전체적으로 많이 오르는 게 좋아. 자, 여러분 오늘 한국의 3일절 아닙니까, 여러분? 한국의 오늘 3일절 아니야? 여러분 그 깃발 그거 뭐야? 깃발이래. 태극기 밖에 내걸고 여러분 대한민국 만세 했습니까, 여러분? 4%대로 올라갔다. 에이, 이건 뭐야? 쓸데없는 거 뜨고 있어. 테슬라 4%대로 올라가자. 4% 올라가자. 한 4.5%만 올라가자 오늘. 비 와요 한국에. 비 와서 안 된다고? 비 오면은 원래 태극기 앞 밖에 거는 거 아닙니까? 임사라님 항상 고맙습니다. 고마워요. 예, 고맙습니다.
세월남 한국 사람 맞냐? 깃발이 뭐냐? 아, 단어가 생각이 안 날 수도 있지. 어, 말 단어가 생각이 갑자기 안 날 수도 있지. 또 그거 가지고 또 시비 건다 또. 어? 태올님 혹시 김해 사투리신가요? 김해가 아니라 마산, 창원, 대구. 대구입니다. 대구. 어, 대구. 마산에도 살았고 창원에도 살았고 대구 살았고. 우리 집에 태극기 걸려 있습니다, 여러분. 어, 우리 집에 태극기 걸려 있어요. 야, 오픈도 후보가 어저께 막 마이너스 400불, 500불 이랬는데, 어, 오늘 그래도 바로 또 다시 오는구나. 야, 진짜, 그, 내일 후보 TV 정말 기대된다, 여러분. 어, 내일 후보 TV 정말 기대된다. 내일 후보 TV 어닝이 어떻게 나올까? 어, 야, 이 가이던스가 잘 나와야, 어, 가이던스가 잘 나와야 되는데, 야, 참. 올라미 형 고마워요. 형 덕분에 작년 1400대 올인해서 재미 보고 있다고? 대구에 사시는 분들 왜 이래 많아? 어. 대구에 사시는 분들 왜 이래 많아? 내가 사투리 쓴다고 대구에 사시는, 대구 사는 사람들 다 보는 거야? 같이 사투리 쓴다고? 어? 켈리 윤님, 태올라님, 애플은 어찌 생각하시나요? 200주 가지고 있는데, 오리면 팔고 테슬라 중화면서 할까요? 애플도 장수할까요? 아, 지금 나는 애플을, 어, 만약에 내가 애플을 갖고 있다면 안 팔 겁니다. 어. 이게, 여러분, 횡보를 이렇게 오래 하고, 어? 이렇게 횡보를 오래 하고, 치고 올라가잖아요? 그러면 엄청나게 많이 브레이크아웃 합니다. 브레이크아웃 한다 그러죠? 그리고 애플이란 회사가, 어, 글쎄요, 어, 애플을 파는 거는 별론데, 어, 뭐 예전에, 어, 뭐 초창기에 그랬으면 모르겠는데, 지금은 애플이 지금 뭐 횡보를 많이 했기 때문에, 야, 이거 뭐 좀 심하다. 또 지금 뭐 고점에서 지금 또 17%가 떨어졌는데 이해는 합니다. 어, 이게 횡보를 너무 오래 하고 그러니까 이해는 하는데 글쎄요. 이게 볼륨도 보시면은 볼륨이 조금 줄어들죠. 이게 모멘텀이. 근데 지금 RSI가 어, RSI가 지금 고개를 들었고요. 그리고 지금 머니플로우 인덱스도 고개를 들었어요. 어. 그리고 보시면은 여기 보입니까? 까만 선이 지금 다시 올라오려고 그러죠? 이제 애플은 조금 힘을 받을 것 같은데요. 어, 애플은 조금 힘을 받을 것 같은데. 애플은 힘을 받을 것 같아. 지금은 파는 타이밍이 아니에요. 만약에 판다 그래도 지금은 파는 타이밍이 아니야. 내가 볼 때는 애플이 지금 이제 올라갈 것 같은데요. 어. 지금 까만 선도 지금 보시면은 요 고개를 조금 들었어요. 고개를 조금 들었어. 지금 맥대까지 컨펌이 나온 상태입니다. 이제는 조금 우상향을 할 것 같아요, 애플이. 애플이 CCIB랑 협업한다고? 그거는 몇 달 전부터 나온 루머인데. 크리스토퍼 바이오주 만들까요? 바이오주는 제가 잘 모릅니다. 바이오주는 잘 모르기 때문에. 제가 지금 크리스토퍼도 제가 지금 공부를 하고 있는데 너무들 많이 물어보셔가지고 요게 공부를 하고 있는데 공부를 해도 잘 모르겠어. 어. 근데 한 가지 확실한 거는 지금 주가가 이렇게 막 떨어지고 있는 거는 어, 당연히 실적이 안 나오기 때문이죠. 어. 근데 나는 이 실적이 안 나오고 있는 게 사실 걱정은 되지 않습니다. 만약에 내가 주주라면 지금 이 실적이 안 나온 거를 걱정을 할 것 같진 않아요. 왜냐면은 내가 조금 조사를 해보니까 이 2019년도에 뭐 파트너십을 많이 맺고 이렇게 협업을 많이 했더라고. 계약을 많이 받았더라고요. 어, 근데 그 계약이 대부분이 2020년도에 끝났어요.
그래서 이제 새로운 계약을 못 따가지고 지금 2020년 레베뉴가 지금 차이가 엄청나게 많이 나는 거예요. 2020년 EPS도 미닝을 그 막 미스를 하고. 근데 지금 회사가 하고 있는 걸 보면은 지금 임상실험 뭐 3차 들어가 있는 것도 2개인가 3개인가 되고, 그게 뭐 많이 기다리진 않아도 올해까지만 기다려도 거기 중에서 뭐 한두 개만 통과가 돼도 그때 되면은 다시 올라갈 것 같은데, 근데 워낙에 지금 뭐 아무것도 없이 지금 뭐 아크 인베스먼트 때문에 이게 펌핑이 나온 거예요. 실적이 지금 이렇지만, 아무리 뭐 이유가 있지만은 실적이 그래도 이렇게 됐잖아요. 근데 너무 아크 인베스먼트 때문에 펌핑이 됐기 때문에 그 거품이 지금 빠지고 있는 겁니다. 거품이 빠지고 있는데, 글쎄요. 지금 이것도 심하다 정말로. 이게 거품이 이렇게 들어간 것들은 지금 다 이런 상태입니다. 거품이 심하게 들어간 것들은 다 이런 상태예요 지금. 지금 이것뿐만이 아니야. 요거는 지금 뭐 121선을 뚫고 내려왔네요. 121선을 뚫고 내려왔고, 이 형님 EXPC 어떻게 생각하시나요? EXPC 괜찮게 생각해. 근데 지금 스펙은 조금 조심할 필요가 있기 때문에, 스펙은 조금 조심할 필요가 있어. 그래서 지금 내가 가지고 있는 것들에 지금 집중을 해도 조금 모자랄 판에, 이게 오늘 이렇게 장이 좋으면서 이렇게 하고 있는데도 스펙주들은 지금 힘을 못 쓰잖아. 요거 두 개는 모멘텀 있는 스펙이에요. ACIC는 이제 드론, 뭐 중국으로 치면 이안 같은 미국의 회사예요. 그리고 요거는 에어 모빌리티, 이미 뭐 인디아 쪽에도 있고 미국에서 그 레비뉴를 내고 있는 회사예요. 그리고 아크 인베스먼트에서 둘 다 투자를 하고 있습니다. 그래서 모멘텀이 없는 주식이 아니에요. 스펙이 아니야. 근데 힘을 잘 못 쓰잖아. 요런 거는 스펙은 이제는 거품이 많이 빠질 겁니다. 스펙은 거품이 많이 빠질 거야. 그렇기 때문에 조금 조심하셔야 돼요. 지금 나는 개인적으로 스펙에 투자를 할 시기는 아니다. 나는 이렇게 생각합니다. 워낙에 뭐 CCIV나 요런 거는 모르겠어요. 요거는 워낙에 모멘텀 있는 회사이기 때문에, 그 스펙이기 때문에, 글쎄요. 근데 그래도 스펙이기 때문에 지금 31불이네요. 이게 주식의 트렌드를 여러분들이 거스르려고 하면 안 돼요. 정부에 반대되는 주식에 투자를 해도 안 되고, 이 주식시장의 트렌드에 반대되는 행동을 해서도 안 돼요. 와, 테슬라 올라간다 여러분. 올라간다 테슬라. 706불까지 올라왔다 테슬라. 지금 뭐 후보 오픈도 다 난리 났구나. 더 사야 하는데. 올라갈 때는 올라가도 못 산다 그러고, 내려갈 때는 또 내려간다 못 산다 그러고. 여러분. IPOE요. IPOE도 스펙이잖아. 여러분. 스펙이라는 거는 IPOE가 그 소파이랑 머지 합니까? 소파이랑 머지 하죠? 근데 아직 그게 머지가 난 것도 아니잖아. 머지가 안 될 수도 있어요. 스펙이 20불이 넘어가고 오른다는 거는 원래부터 말이 안 되는 거예요. 주식을 오래 하는 사람들은 알아. 근데 요즘에 스펙은 뭐 조금만 뭐 좋은 데랑 한다 그러면 머지 하기 전에 뭐 30불 찍어버리잖아. 그거는 상식적으로 말이 안 되는 거야 원래. 원래는 상식적으로 말이 안 되는 거예요. 그렇기 때문에 머지가 뭐냐고. 머지 합병. CCIV를 예를 들면 CCIV가 루시드랑 이제 합병을 할 거잖아. 근데 아직 안 했잖아. 그게 안 될 수도 있다니까 여러분. 물론 뭐 안 될 확률은 적지만 안 될 수도 있어. 근데 그런 위험성을 그런 위험성이 있는데, 그리고 뭐 보통 스펙들은 이렇게 뭐 레비뉴를 내거나 플러스를 내거나 흑자를 내고 있는 회사는 없죠. 근데 그런 게 30% 올라가고 하는 거는
말이 안 되지. 마이크가 올린다고요? 한 번씩 이러더라. 자, 여러분 저 화장실 잠깐 빨리 갔다 올게요. 전진이 또 왔다고? 전진이 어떻게 들어오는 거야? 어? 이 어떻게 들어오는 거야? 어? 참 이상하네. 어떻게 되는 건지 모르겠네. 팔란티어 샀냐고? 팔란티어 샀어요. 아침에 팔란티어 아침에 샀습니다. 일단 100개로 일단 분할 매수하려고 100개만 들어왔어요. 일단 100개만. 화장실 갈 때 마이크 끄고 갔다 오라고 상상하게 된다고? 왜 상상을 하고 있어? 내가 화장실 가는데 상상을 왜 하는 거야? 오, 상상을 하고 있어. 내가 화장실 가는데 팔란티어 24.8에 대기 중이라고요? 야, 그래도 테슬라가 오늘 오랜만에 좀 올라가지고 다른 주식들 한번 보자. 다른 주식들은 지금 오늘 떨어지는 거는 어떤 게 떨어지고 있어? 에어비앤비 어닝이 엄청 잘 나왔는데 모건스탠리에서 160불 모건스탠리에서 140불에서 160불로 올리긴 올렸는데 160불로 모더나 148불 엔비디아 이제 요거는 아마 뭐 왜 떨어지는 거지 엔비디아는? 피스코도 너무 많이 올랐기 때문에 좀 떨어지고 있고 그리고 다른 거는 트위터도 많이 올랐기 때문에 좀 떨어지고 이렇게 좀 횡보하고 있고 워커스 참 워커스는 참 웃기지 않나요 여러분? 바이든이 지금 뭐 정부에 그 관련된 그 자동차들 다 전기차로 한다 그래 놓고 내연기관 회사랑 계약을 했어요. USPS 그게 정부 우체국이거든요. 미친 거지. 왜 나와가지고 맨날 떠들다가 전기차 100% 바꾼다고 하다가 내연기관 회사랑 하는 거야. 충격이 심할 거야 이거는. 근데 아크 인베스먼트에서 이게 반토막이 났음에도 불구하고 60만 주를 샀던데요. 워크홀스를 60만 주를 샀던데. 아 이게 또 어닝이 나왔었구나. 어닝을 또 미스했어. 세일즈를 미스를 했구나. 야 정말 힘들다 워크홀스. 근데 장기로 보면은 정말 5년 10년 보면은 괜찮은데 워낙에 요즘에 또 좋은 주식이 많아나니까 야 힘들다. 근데 워커스는 굳이 USPS 아니라도 아니라도 괜찮은데. 그리고 드론도 하기 때문에 바이든 뉴럴링크 칩 좀 심어주세요. 왔다 갔다 오늘 뭐
뭐 떨어지는 것들은 많이 없어요. 지금 뭐 떨어지는 것들은 뭐 어닝이 잘 안 났다든지 그동안에 뭐 다른 게 떨어질 때 뭐 호재 때문에 올랐다든지 뭐 피스컬 같은 것들 있죠. 에어비앤비도 그렇고 그런 것들만 조금 이렇게 떨어지고 트위터도 마찬가지고 다른 것들은 EXPC, Fuse 이런 스펙 PSTH 스펙 이런 것들 다 떨어지잖아요. 이런 것들 지금 분위기가 그래요 여러분. 분위기가 그래. 스펙들 지금 여러분들 보고 있던 거 많이 떨어졌다고 덥석 물면은 물립니다. 후보 목표가가 얼마나 되나요? 영상을 띄엄띄엄 보시는 분들이 너무 많은 것 같은데 내가 영상에서 매일매일 말하는데 후보TV 같은 경우는 제 목표가는 100불이에요 그리고 이제 내일 실적이 나오는데 실적보다는 우리는 가이던스를 더 자세하게 봐야 됩니다. 가이던스에서 그 이제 스포츠 베팅 관련해 가지고 발언을 어떻게 하느냐 그게 중요하기 때문에 궁시렁 궁시렁 되면서 다 알려준다고. 아 물어보는데 또 알려줘야지. 뭐 어려운 거 아니니까. 야씨 다우 2% 넘었고 나스닥 2% 넘었고 S&P 500도 2% 넘어간다. 야 근데 엔비디아 이거 왜 이래? 엔비디아 그리고 로얄 캐리비안 그룹. 로얄 캐리비안 그룹 이것도 떨어지네. 이거 왜 떨어지지? 많이 올랐나 그동안? 그리고 요거 뭐. 야 금융주들 많이 오른다 금융주들. 제가 저번 주부터 그랬죠. 금융주들 이제는 조금 오를 거라고 오르는 시기입니다. 그냥 분위기가 좀 그래요. 분위기가 이렇게 성장주 요런 데서 가치주로 좀 옮겨오는 분위기이기 때문에 요런 뭐 비자 마스터 JP 모건, 뱅크 오브 아메리카, 버크셔. 버크셔 요것도 여러분 괜찮아요. 여러분들 워렌 버핏 좋아하시면은 이 버크셔 해스웨이. 버크셔 해스웨이 A가 있고 B가 있거든요. 버크셔 해스웨이 A는 막 3만 불 가까이 할 걸요. 한 주에. 그렇게 하는데 요거 B는 지금 248불 정도 합니다. 그래서 요즘 같이 조금 불안하거나 여러분들 조금 안전한 투자를 원하시면은 버크셔 해스웨이 하시면 됩니다. 버크셔 해스웨이, 뱅크 오브 아메리카. 뱅크 오브 아메리카도 워렌 버핏이 지금 워렌 버핏 포트폴리오를 보면은 뱅크 오브 아메리카 2등인가 3등인가 그래요. 예. 뱅크 오브 아메리카 요거 지금 35불밖에 안 합니다. 요게 레코드 하이가 37불인가 그럴걸요. 뱅크 오브 아메리카가 이게 레코드 하이가 37불이잖아요. 그래서 조금 내려왔다가 다시 올라가는 건데 이거 보시면은 이런 것들은 딱 15일 지금 올라가고 15일 지금 올라가고 여기서 이제 전체적인 그게 와서 좀 내려왔지만 15일 이렇게 딱 해서 올라갑니다. 우상향으로 예쁘게 올라가. 예쁘게 올라가요. 그래서 조금 이제는 좀 이렇게 스페큘러티브하고 조금 기대감에 올라가고 그런 게 조금 이제 힘들다. 버티기 힘들다. 좀 안전하고 건강하게 주식을 하고 싶다. 그리고 테슬라에 대해서 공부도 잘 안 하고 테슬라가 변동폭이 심한 걸 못 견디겠다. 그러면은 요런 것들도 조금 사가지고 조금 포트폴리오에 안정감을 찾으세요 여러분. 주식은 어떻게 됐든 안전하고 재밌고 건강하게 하는 게 가장 중요합니다. 가장 중요하기 때문에. 근데 저는 돈이 없어서 안 살 겁니다. 저는 돈이 없어서 안 살 거예요. 내가 돈이 많으면은 많으면은 여기저기 이렇게 분할을 해가지고 하지. 근데 저는 조금 집중적으로 해가지고 돈을 조금 불려 나가는 시기예요. 예. 근데 한 1밀리언 정도 되면은 지금은 제가 40만 불이잖아요. 여기서 한 두 배만 좀 더 불려 가지고 테슬라 좀 잘하고 좀 두 배만 좀 더 불리면 1밀리언 정도가 넘어가게 되면은 이 계좌가 1밀리언 넘어가게 되면은 저도 조금 분산해 가지고 해야죠. 그게 타이밍이 있습니다. 나는 개인적으로 생각할 때 야 시드가 얼마 없는데 여기저기 분산하면은 수익률도 분산이 되기 때문에 물론 20년 30년 40년을 보고 노후를 준비하면서 하면은 괜찮아요.
근데 지금 제 상황에서는 조금 집중 투자하는 게 맞다. 이게 여러분들 시드 상황에 따라서 이렇게 여러분들 포트폴리오를 구성하는 데 있어서 이런 전략이 좀 필요합니다. 이 사람이 분산 투자한다고 그냥 분산 투자하고 저 사람이 집중 투자한다고 나도 그냥 집중 투자하고 그렇게 그냥 마냥 하시면 안 돼요. 그 사람이랑 나랑 상황이 똑같은가 비슷한가 그런 거를 따져봐야지. 뭐 시드가 뭐 1밀리언이 넘어가는데 1밀리언에서 90% 9억을 갖다가 테슬라에 넣고 이런 건 아니지 여러분. 참 요즘에 주식시장에 여러분들 상승장만 경험하신 분들이 많아가지고 제가 항상 말씀드리지만 이 조정장이라는 거는 항상 거쳐가야 되는 겁니다. 주식을 하면 조정장이라는 거는 우리가 피할 수가 없어요. 피할 수가 없어. 그리고 지금 나스닥이 지금 딱 90일선을 찍고 올라가기 때문에 이제는 조금 괜찮을 거야 여러분. 조금 괜찮을 거야. 지금 RSI도 보면은 굉장히 밑에까지 내려왔다가 지금 찍고 고개를 들고 올라가기 때문에 1500만 불이면은 분산 투자 해야지 여러분. 1500만 불이 얼마야? 1500만 불이면 분산 투자 해야지. 올라미 형 몇 살이냐고. 나 80년생입니다 여러분. 80년생. 구글도 굉장히 좋았잖아 여러분. 구글도 많이 떨어졌었잖아. 구글도 많이 떨어졌었잖아. 그래서 시드가 많으면은 이렇게 하락장이 왔을 때 이런 좋은 주식들 담아놓는 게 좋았지. 아마존 같은 경우도 3000불대에 내려왔었죠. 예. 바이두도 마찬가지고 여러분. 바이두도 280불인가까지 내려왔었잖아. 이렇게 시드가 많으면 그렇게 하면 돼요. 근데 나는 아직까지 그렇게 할 단계가 아닙니다. 나중에 여러분들이 제 영상을 계속 보시고 1년 지나고 2년 지나고 3년 지나면은 조금 전략이 조금씩 바뀔 거예요. 내가 시드가 늘어나고 내 계좌의 상황이 바뀌는 거에 따라서 내 포트폴리오도 바뀝니다. 제가 처음에 이 유튜브를 시작했을 때는 테슬라밖에 없었잖아요. 근데 지금은 뭐 스킬즈 오픈 뭐 이런 것도 가져가잖아. 그거는 왜 그러냐면은 그때 당시 테슬라가 두 달 동안 계속 올랐기 때문에 나는 개인적으로 테슬라가 오를 때는 추가하지 않는다. 나는 테슬라가 떨어질 때 추가한다. 그렇기 때문에 현금을 주머니에 넣어놓고 있는 거는 바보들이 하는 짓이에요. 그렇기 때문에 이런 것들을 사가지고 현금을 좀 불리고 그래서 테슬라가 조정이 오고 요번처럼 그래가지고 테슬라 추가 많이 했지 않습니까. 나도 다른 거에서 벌어가지고 테슬라를 7개 추가했잖아. 그런 식으로 해서 하는 거예요. 테슬라 개수를 늘리는데 중점적으로 이게 여러분들 상황에 따라서 다 이렇게 전략이 있어야 됩니다. 전략이 없이 그냥 하면 안 돼. 소리가 울린다고요? 소리가 왜 울리는 거야? 지금도 울립니까? 마이크 테스트 한번 해보자. 소리가 울린다고요? 막 울리네. 소리가 왜 울리는 거야? 마이크 세팅을 했는데 다시? 지금도 울립니까? 마이크 테스트 한번 해보자. 소리가 울린다고요? 막 울리네. 마이크 세팅을 했는데 다시 자 이제 괜찮죠 여러분. 지금 괜찮지 않아? 자 휴대폰 꺾고 이제 이제 괜찮죠 여러분. 이제 괜찮죠. 이제 세팅 바꿨습니다. 요거 세팅을 잘못해놔서 그렇네.
휴대폰 소리 껐어요. 네, 내가 마이크 테스트하고 그거 본다고 휴대폰 잠깐 켰었는데 오케이. 자, 뉴스 한번 봅시다. 뭐 특별한 뉴스는 없고요. 특별한 뉴스 없고 뭐 시장 상황 괜찮고 금리도 지금 뭐 1.40에서 1.450 그 사이로 왔다 갔다 하고 있기 때문에 BFT는 어떻게 되고 있냐? BFT도 지금 스펙이기 때문에 BFT도 스펙이기 때문에 이게 원래는 예전 같은 시장 상황이면은 15불이면은 찍고 다시 올라갑니다. 근데 얘도 이제 얘도 이제 한 달 안에 머지 뉴스 나올 것 같은데 야, 가격이 괜찮기는 괜찮네. 괜찮은데 야, 이게 14분까지 떨어졌었어? 이거 장기로 정말로 여러분들이 최소한 1년 이상 보고 가신다면은 괜찮죠? 페이세이프? 페이세이프가 iGaming 분야에서 트랜섹션이 가장 많습니다. 그리고 iGaming 분야가 괜찮을 거기 때문에. 근데 문제는 이제 아직까지 스펙이라는 거죠. 제가 항상 말씀드리지만 아직까지 스펙이라는 거. 나노 팔았냐요? 나노 여기 계좌에서는 팔았고 다른 계좌에는 그대로 있습니다. 디즈니는 조정 없이 계속 상승. 디즈니는 지금 워낙에 분위기가 좋기 때문에 제가 엄청나게 많이 말씀드렸죠. 디즈니에 관해서는 디즈니는 원래 걔들이 레비뉴를 많이 창출하던 그 소스가 이제 딤파크 이런 거 있죠. 디즈니랜드. 근데 이제 그게 바이러스 때문에 이제 문을 닫고 레비뉴에 상처를 많이 입었지만 디즈니 플러스를 이렇게 하기 시작하면서 그쪽에서 또 대박이 났기 때문에 지금 이제 리오프닝 하면은 뭐 디즈니랜드도 언젠가는 문을 열겠죠. 거기서 이제 메인 소스들이 레비뉴가 많이 들어오는데 그렇기 때문에 근본적으로 테슬라 빼곤 스윙인가요? 오픈도 만약에 지금 이 상황에서 만약에 테슬라한테 무슨 일이 생겨서 테슬라가 정말 말도 없이 떨어진다 그러면은 다 파는 거야 여러분. 어차피 나는 메인은 테슬라입니다. 메인은 테슬라예요. 근데 스킬즈 오픈 푸보 뭐 팔란티어도 이제는 마찬가지고 버터플라이도 마찬가지고 웬만하면 팔기 싫어요. 근데 테슬라에 뭐 문제가 생기면은 팔아야 된다. 그거는 제 영상을 일주일만 보셔도 다 아실 거예요. 항공 크루즈 관련 어떨까요? 지금 항공 크루즈 관련을 한번 봅시다. 제가 여러분들한테 한번 말씀드렸죠. 앞전에 여기 investing.com 오셔가지고 이거 다 공짜입니다. 여기 포트폴리오 눌러가지고 요렇게 저장을 해놔. 전기차는 전기차대로 뭐 크루즈 가시는 호텔은 요렇게 여러분들이 좋아하는 것들 요렇게 해놔. 지금 뭐 에어라인 크루즈 호텔 요런 거 지금 다 오르고 있죠. 막 급하게 많이 오르고 있어요. 예. 카니발이 지금 27불까지 올랐네. MGM도 30불에 놓쳐가지고. 그 노르웨이 크루즈 라인도 오르고 있고. 야, 시저스. 이거는 엘도라드랑. 예, 제 영상을 오래 보신 분들은 기억하실 거야. 이게 엘도라드랑 시저스랑 그 인수합병을 한다 그래가지고 그때 30불 할 때 샀었거든요. 근데 내가 팔았어. 근데 지금 3배가 넘게 올랐네. 그리고 뭐 델타 뭐 이런 거 다 오르고 있네요.
태올라님 PLL 의견 한 번만 듣고 싶습니다. 민정리님, 일단은 제 개인적으로는 이런 뭐 리튬 이런 마이닝 컴퍼니들은 저는 관심이 없어요. 예, 저는 메인에 투자를 하고 있잖아요. 전기차 1등 테슬라에 투자를 하고 있기 때문에 괜히 마이닝한테도 이렇게 저도 예전에는 LH랑 PLL 이런 데 투자를 했었어요. 막 붐이 일어날 때 그때 이제 스윙을 해서 수익을 좀 보고 많이 팔았어요. 근데 지금은 글쎄요, 마이닝 컴퍼니는 물론 10년 이상 이렇게 장기로 보면 괜찮겠지만 좋은 주식들이 너무 많기 때문에, 그리고 또 다시 한번 말씀드리지만 저는 시드가 지금 많이 없기 때문에 그렇게 막 너무 이렇게 분산을 할 수가 없어요. 예, 그래서 저는 제 상황에서는 지금 제 포트폴리오에 넣기는 좀 그래요. 근데 만약에 시드가 정말 많으시고 분산 투자를 하고 싶으시다면은 마이닝 쪽에 투자, 마이닝 그거 종목도 한두 개 가지고 있는 거는 괜찮죠, 여러분. 왜냐면은 전기차가 이제 앞으로 지금 글로벌 전 세계적으로 전 세계적으로 전기차가 지금 1.2%인가요? 그것밖에 안 돼요. 근데 2025년까지 한 20%에서 30% 정도 예상하고 있거든요, 월가에서. 그러면은 지금 전기차가 지금 있는 것보다 한 20배 정도 늘어난다는 거예요. 20배에서 30배 정도 더 많이 생긴다는 거예요. 예, 그렇게 되면은 이제 배터리 공급에 문제가 있을 거고, 그 말 뜻은 리튬이나 뭐 요런 거 배터리 들어가는 자재들, 재료들 요런 것들도 많이 필요하다는 거예요. 그렇게 되면은 뭐 리튬 마이닝 컴퍼니 이런 것들은 살아날 수밖에, 뭐 레비뉴가 많이 나올 수밖에 없죠. 근데 이제 저 같은 경우는 그렇게까지 분산 투자를 할 여유가 없다. 스킬즈 타겟 프라이스요? 스킬즈 타겟 프라이스 저 100불입니다. 스킬즈 타겟 프라이스 100불이에요. 후보도 100불이고 스킬즈도 100불이고 오픈도는 5년에 200불. 발란티어는 아직까지 모르겠어요. 예, 버터플라이도 아직까지는 모르겠어요. 하지만 회사는 좋은 회사이기 때문에 리튬이나 니켈 이런데 투자하고 싶으시면은 니켈 같은 경우는 1등 회사가 캐나다 회사입니다. VALE. 요게 캐나다 리튬 마이닝 리튬의 1등 회사예요. 요 회사가 그렇고, 그리고 이제 리튬 같은 경우는 뭐 PLL도 있고 PLL도 있고 그리고 LAC가 이게 이제 뭐 테슬라 공장이랑 가깝다 이래가지고 예전에 펌핑을 많이 됐어. 근데 좀 많이 내려왔는데 근데 제가 예전 6개월 전에 내가 말했어요. 막 사람들 ALB 투자하고 막 그럴 때 내가 개인적으로 생각할 때는 PLL이 가장 이제 리튬은 마이닝을 하는데 그 순도도 굉장히 중요하거든요. 순도가 중요한데 이 PLL이 그 기술을 가지고 있어요. 굉장히 좋은 기술을 가지고 있어요. 그래서 한 6개월 전에 내가 말했는데 PLL이 리튬 마이닝 하는 기술 그 퓨어리티라 그러잖아. 그런 그 기술이 좋습니다. 요거는 10불도 안 할 때부터 내가 항상 말했던 거야. 예전 영상을 예전부터 보셨으면, 옛날에 얘가 연어 얘기하고 AQB 얘기하고 할 때부터 말했던 거야. 야, 버터플라이는 진짜로 이게 힘을 못 받네. 힘을 못 받아. 왜냐하면 이 볼륨을 보세요. 볼륨이 1밀리언 밖에 안 돼. 아버지 볼륨이 3밀리언 밖에 안 되는 거예요. 예. 유니티 소프트웨어도 그렇거든. 요거는 펌핑을 좀 많이 받아야 돼. 펌핑을 많이 받아야 되고, 요런 거는 실적이랑 같이 올라갈 겁니다. 요거는 그냥 기대감이랑 뭐 이런 모멘텀이 올라가는 주식이 아니라 실적이 나오면서 같이 올라가는 주식들이에요. 그렇기 때문에 요거는 시간이 좀 걸리지 않을까? 모멘텀이 없기 때문에. 테슬라도 지금 볼륨이 많은 편이 아니네. 테슬라도 지금 10밀리언도 안 되고, 지금 후보 지금 전체적으로 야, 팔라티어 이거는 뭔데 볼륨이 41밀리언이야? 팔란티어 아버지 볼륨이 83밀리언이네?
발란틱 이런 거는 모멘텀을 받으면 빡 올라가죠. 요런 볼륨이 많기 때문에. 지금 후보랑 오픈도 볼륨이 생각한 것보다 많지가 않네. 지금 후보 내일 어닝이고 오픈도 오는 3월 4일 날 어닝인데 지금 스킬주도 지금 볼륨이 많지가 않죠. 클로버 헬스 오늘 실적 나옵니까? 야, 클로버 헬스 진짜 고생 많이 하는구나. 고생 진짜 많이 하는구나. 근데 이거는 차마스가 지금 조금 신뢰를 좀 잃은 상태예요. 진짜 많이 이거는 스펙이 원래는 10불이었는데 그 스펙 가격까지 내려왔네. 스펙 가격까지 내려왔네. 야. 볼륨이 거래량인가요? 예, 거래량입니다. 요 볼륨이라는 거는 사고 파는 그 거래량. 사고 파는 거래량. 야, 버터플라이 19불까지 내려와 가지고 사줬다, 여러분. 300개가 됐네. 조금 빨리 추가면서 하는 기분. 빨리 좀 하는 기분이 있는데. 요거는 처음에 살 때부터 내가 급하게 샀어. 볼륨 얘기하는 거는 음악 볼륨이랑 마이크 얘기하고 마이크 볼륨 얘기하는 게 아니라 여러분, 주식 거래량 얘기하는 거야. 주식 거래량. 이게 주식 거래량입니다. 여기 보시면은 오늘 거래량, 여기 보시면은 테슬라 해가지고 볼륨 해가지고 10.08밀리언 있잖아요. 이게 이제 오늘 지금 현재까지 장이 오픈하고 사고 판 거래량이에요. 거래량. 그리고 요거 아버지 볼륨은 요게 이제 세달 평균 하루에 거래되는 거래량이 40밀리언 정도 된다. 하루에 그 거래량을 얘기하고 있는 거예요. 마이크 볼륨 얘기하고 있는 게 아니라 마이크 볼륨 얘기하는 게 아니야. 1.420. 지금 금리는 조금 안정을 취할 것 같은데. 금리는 이제는 다른 증권사는 구매 가능한가요? 글쎄요. 한국에서는 저는 거래를 안 해봐가지고 그거는 증권사에 문의를 하시는 게 더 정확할걸요. 저는 한국 증권사에서 거래를 해본 적이 없어요. 뭐 트위터에도 특별한 뉴스는 없네 여러분. 트위터에도 특별한 뉴스는 없고요. 특별한 뉴스는 없고 오늘 어닝이 어디 있지? 오늘 어닝이 줌 비디오 오늘 어닝이고 레모네이드 어닝이고 AI 니오. 야, 오늘 뭐 애프터마켓에서 어닝이 많이 나오는데 여러분. 니오 워커스는 이미 나왔고 AI랑 레모네이드 오늘 애프터마켓에서 어닝이네요. 줌 비디오는 이미 나왔나? 애프터마켓이 아니라. 그리고 3월 2일날 우리의 푸부TV 푸부TV 우리의 푸부TV 3월 2일 내일 애프터마켓에 있고 그리고 3월 4일 3월 4일 여기는 아직까지 업데이트가 안됐네. 오픈도 3월 4일인데 니오는 어닝이 좋을 때
일론 조용한 게 이상하다고요? 일론 머스크가 막 깝치잖아요, 여러분. 막 깝치면서 야, 주가 좀 떨어져라. 이런 진짜 뉘앙스로 막 깝치잖아. 그러다가 또 조용하잖아요. 그러면 조만간에 멍은 터집니다. 그게 아직 그게 이때까지 패턴이에요. 예, 패턴이기 때문에 지금 또 좀 조용하잖아. 주말에 원래 트윗 많이 하는데 요번 주말에 트윗을 안 하더라, 우리 형이. 일론 머스크 어디 갔어? 아씨 놀래라. 나 트위터 지운 줄 알았잖아. 야, 왜? 언팔로우 됐어? 아니잖아. 아씨 나 트위터 지운 줄 알았네. 원래 주말에 트윗을 많이 하는데 안 하더라고. 안 하더라고. 25일날 하고 안 했잖아. 이게 또 막 깝치다가 갑자기 안 하잖아요. 그러면 뭔가 일이 생깁니다. 뭔가 일이 생겨요. 그렇기 때문에 뭔가 나올 거야, 여러분. 조만간에 뭔가 나올 거야. 그러니까 우리 기대하고 있읍시다. 테슬라 모델 3, 모델 Y grab two of top 3 global EV sales spot. 좋아. 이 뭐야? 이 타이타닉 호 아니야? 주말에 뭔가 있어서 바빴나? 어제? 테슬라 프리몬트 팩토리 back to full speed or quarter. 프리몬트가 이제는 full speed로 지금 하고 있다. 야, 테슬라 봐라. 테슬라 봐라, 여러분. 어떻게 이렇게 차가 봐도 이쁘지? 내가 가지고 있는데도 맨날 봐도 이렇게 이쁠 수가 있어, 차가. 어떻게 이렇게 차가 맨날 이렇게 봐도 이쁠 수가 있어? 자, 여러분, 오늘 뭐 별거 없습니다. 오늘 뭐 별거 없고, 이 왜? Rose Gavel, I like MGM. 오늘은 뭐 별거 없을 것 같습니다, 여러분. 야, 지금 이 근데 너무 많이 오르는 거 아니야? 이 뭐 지수들이 2%가 넘게 이렇게 올라도 돼? 지수들이 이렇게 5%가 넘게 올라도 돼? 야, 5%가 올랐다. 710불 됐다, 여러분. 아, 골드야, 형님 사랑해. 5% 넘었다. 슬라 고마워. 아, 골드야, 고마워. 야, 이거 뭐 테슬라 5%가 넘었다. 5%가 넘었어. 성현아, 성현아, 네가 그렇게 불안하면은, 그렇게 불안하면은 팔아야 돼. 네가 이렇게 불안한 건 네가 그 회사에 대해서 잘 모르고 있다는 거잖아. 그거는 누가 해결해 줄 수 없는 거야. 네가 주식을 들고 있는데 그렇게 불안하면은 팔아야지. 떨어져도 불안하지 않은 주식 있어. 예를 들면 테슬라 같은 거, 테슬라 내일 50%가 반토막이라도 난 불안하지 않아. 그런 주식을 갖고 가야지. 생각을 해봐. 네가 공부를 하고 샀어? 그런 걸 생각해봐. 이 봐봐. 이분은 전 유니티 하나도 안 불안한데 그러잖아. 이런 걸 들고 와야지. 네가 들고 있는데 불안하면은 팔아. 네가 잘 모르는데 네가 그거를 네가 욕심을 부린 거야. 남들이 사니까 따라 샀고 막 오르니까 사고 그렇게 한 거야. 그렇게 주식을 사면은 떨어질 때 그렇게 못 버티는 거야. 주식이 떨어질 때 못 버티는 주식을 가지고 있으면 안 돼, 네가. 야, 근데 이거 너무 급하게 이렇게 막 오르는 거 아닙니까? 이거 3대 지수가 2%가 넘게 이렇게 막 올라도 돼? 이렇게 또 하면은 또 장막판을 좀 빠지는 거 아니야? 너무 급하게 오르는데? 자, 여러분, 오늘 라이브는 여기까지 하겠습니다. 오늘 뭐 특별한 게 없네. 오늘 뭐 특별한 것도 없고, 뭐 특별한 뉴스도 없고. 그리고 오늘 제가 아침에 라이브 시작할 때 그거 아크 인베스먼트 3월 그 월간 보고서 있지 않습니까?
그게 굉장히 중요하기 때문에 그거 오늘 제가 영상에 올릴게요. 오늘 영상에 올릴게요. 그래서 안 보신 분들 있으면은 꼭 보세요, 여러분. 아시겠죠? 자, 오늘 라이브는 여기까지 하겠습니다, 여러분. 오늘도 이렇게 후원해 주신 분들 감사하고요. 오늘 또 이때까지 지금 5,000명이 넘게 보고 계시는데 다 시청해 주셔서 감사하고요. 저는 오늘 저녁에 영상 만들 겁니다, 여러분. 오늘 저녁에 영상으로 찾아올게요. 후보TV 10% 오르고 있다. 좋아 좋아. 다 오르고 있다, 여러분. 여러분 감사합니다. 오늘 저녁에 영상으로 찾아올게요.